ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. واعتصموا بحبل الله جميعا ولا تفرقوا. واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم، فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة من النار فأنقذكم منها. كذلك يبين الله لكم آياته لعلكم تهتدون. ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف، ويأمرون بالمعروف وينهون عن المنكر، وأولئك هم المفلحون. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކުޅުދުއްފުށި ސިޓީގެ މޭޔަރ މުޙައްމަދު އާތިފް، ރައްޔިތުންގެ މަޖިލީހުގެ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް މުޙައްމަދު ދާއޫދު، ކުޅުދުއްފުށި ސިޓީގެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް ފަރްހަތް މުޙައްމަދު، ކުޅުދުއްފުށި ސިޓީގެ ޑެޕިއުޓީ މޭޔަރ، ކައުންސިލަރުން، މުއައްސަސާތަކުގެ އިސްވެރިން، އަދި މި ބައްދަލުވުމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ޖަލާލުއްދީން ސްކޫލްގެ ގްރޭޑް 7ގެ ދަރިވަރު ޙައްވާ ނޫރާ މުޙައްމަދު. މި ރަސްމިއްޔާތު ހުށައަޅާ މިދެނީ އަޅުގަނޑު އައިޝަތު ނައުފާ ލަތީފް. ދެން ކުރިއަށް އޮތީ ކުޅުދުއްފުށީ ސްޕޯޓްސް ކޮމްޕްލެކްސް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގައި ސޮއިކުރެއްވުން. މި އެއްބަސްވުމުގައި ސޮއިކޮށްދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން އަލްފާޟިލް ޢަބްދުﷲ ރާފިޢު އަދި މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް ޝަރީފް މުޙައްމަދުގެ އަރިހުން ދަންނަވަން. މިނިސްޓަރ ޢަބްދުﷲ ރާފިޢު އަދި މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު. ޝުކުރިއްޔާ. ދެން ކުރިއަށް އޮތީ ކުޅުދުއްފުށި ސިޓީގަ ހުއްޓިފަ ހުރި 400 ހައުސިން ޔުނިޓްގެ މަޝްރޫޢާ އަލަށް ފަށާ 2000 ހައުސިން ޔުނިޓްގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގައި ސޮއިކުރުން. މި އެއްބަސްވުމުގައި ސޮއިކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓްސް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ އަލްފާޟިލް ޙަސަން ރަޝީދު އަދި ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ބްރިގޭޑިއާ ޖެނެރަލް ރިޓަޔާޑް ޢަލީ ޒުހައިރުގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ. ދެން ކުރިއަށް އޮތީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުޅުދުއްފުށީގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ކުޅުދުއްފުށި ސިޓީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ސިޓީގެ މޭޔަރ، މި ސިޓީގެ ދެ ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުން، ކައުންސިލްގެ މެމްބަރުން، މުއައްސަސާތަކުގެ އިސްވެރިން، މި ސިޓީގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު ހަވީރު އަޅުގަނޑުމެންނަށް މި ރަށަށް އާދެވުނު ވަގުތު، މި ސިޓީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ސިޓީގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ވަރަށް އިސްކަމެއް ދީގެން ވަރަށް ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދާނަން. އަޅުގަނޑުމެން މިއަދު މިތާގަ މި ސޮއިކުރި ދެ މަޝްރޫއަށް އަދި މި ޖަލްސާގެ ކުރިން ފެށުނު މަސައްކަތްތަކަށް މި ހުރިހާ ކަންކަމަކީ ވެސް އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވެފަހުރި ވައުދުތައް ފުއްދުމަށްޓަކާ ފެށިގެންދާ މަސައްކަތްތަކެއް. އަދި އޭގެ އިތުރަށްވެސް ވަރަށް ގިނަ ކަންކަން މި ސިޓީގަ ކުރިއަށް ގެންދަން އެބަހުރި. އަދި އަޅުގަނޑު ވެފަހުރި ވައުދުތައް އޭގެ ތެރޭގަ ހިމެނޭ ކަންކަން އެބަހުރި. އެހެންވީމަ އަޅުގަނޑު މިރޭ އިރާދަކުރެއްވިއްޔާ މި ގަސްތު ކުރަނީ މިކަންކަމަށް އަލިއަޅުވާލާ ބައެއް ވާހަކަތައް ދަންނަވާލަން. ކޮންމެ ގޮތެއް ވިޔަސް އެންމެ މުހިއްމު، އެންމެ ދަތިވެފައިވާ މައްސަލައަކީ ގެދޮރުގެ މައްސަލަ. ގެދޮރުގެ މައްސަލައަކީ މި ސިޓީގެ އެންމެ ގިނަ މީހުންނަށް ޝާމިލްވާ އެންމެ ބޮޑަށް ހައްލު ބޭނުންވެފައި ކަންތައް. އެއީ އަދި ހަމަ ރާއްޖޭގަ ވެސް ބައިބޯ ހުރިހާ ތަނެއްގަ އަދި ޖުމްލަކޮށް ހުރިހާ ރައްޔިތުންނަށް އެންމެ ބޮޑު މައްސަލަ. އެހެންވީމަ އަޅުގަނޑުމެން މި އަހަރުގެ ބަޖެޓުގަ އެންމެ އިސްކަމެއް ދިނީ މި މަޝްރޫއު މި ދާއިރާއިން މި މައްސަލައަށް ހައްލުތައް ގެނައުމަށް މަޝްރޫއުތައް ހިންގަން. އާދެ، އޭގެ ތެރެއިން މި ސިޓީއަށް އަޅުގަނޑު ވައުދުވީ ވައުދުތަކުގެ ތެރޭގަ ހިމެނޭ ދެ ކަމެއް މިރޭ މި ފެށިގެން ދަނީ، ސޮއިކުރެވިގެން ދަނީ. ޖުމްލަ 3400 ހައުސިން ޔުނިޓް. އެއީ ކުރިން ސޮއިކުރެވިފައި މަޝްރޫއަކަށް، ހިނގަމުން ގޮސް ހުއްޓިފައި މަޝްރޫއަކަށް، އަދި އަލަށް، މުޅިން އަލަށް ސޮއިކުރެވިގެންދާ 2000 މަޝްރޫއު ޔުނިޓަކަށް ހިމެނޭހެން އަޅުގަނޑު ވައުދުވިން. އާދެ، އަޅުގަނޑުމެންނަށް ހަވާލުވިއިރުގަ އެކި ސަބަބުތަކާ ހެދި ކުރިއަށް ނުގޮއްސަ އޮތް 400 ޔުނިޓުގެ މަޝްރޫއު ވަރަށް ގިނަ ދަތިތައް އަޅުގަނޑުމެންނަށް ކުރިމަތިވި މިދިޔަ ހުރިހާ ދުވަހެއްގެ ތެރޭގަ އެ މަޝްރޫއު ރީސްޓާޓް ކުރަން ނޫނިއްޔާ ބާރު ސްޕީޑުގަ ގެންދެވޭނެ ގޮތެއް ހަދަން. ދެން ކޮންމެއަކަސް މިހާރު އެ ހުރިހާ މަރުހަލާތަކެއް ކަޑައްތު ކުރެވި، އަޅުގަނޑުމެންނަށް މިރޭ އެޗްޑީސީއާ މި ހަވާލު ކުރެވުނީ އެ މަޝްރޫއު. ދެން އޭގެ އިތުރަށް 2000 ހައުސިން ޔުނިޓް އެޅުމަށް ވެސް ހަމަ މި ހަވާލު ކުރީ އެޗްޑީސީއަށް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނަކީ ސަރުކާރުގެ 100% ހިއްސާވާ ހައުސިން ޑިވެލޮޕްމަންޓަށް ޚާއްޞަ ކުރެވިފައި، އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތަކަށް ޚާއްޞަ ކުރެވިފަ ސަރުކާރުގަ އޮންނަ އެންމެ މުހިއްމު އެންމެ ބޮޑު ކުންފުނި. އެހެންވީމަ އެޗްޑީސީގެ ޒިންމާއަކަށް ވާނީ އަދި މި އެގްރީމަންޓުގެ ތެރެއިން އެބޭފުޅުންގެ މަސައްކަތަކަށް ވާނީ މި ދެ މަޝްރޫއު ވަރަށް އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދަން. އާދެ، މި 2000 ހައުސިން ޔުނިޓުގެ ތެރެއިން 700 ހައުސިން ޔުނިޓު އެޅުމަށް އަޅުގަނޑުމެން ނިންމާފަ ވަނީ، އަމިއްލަ ގޯތި އޮވެ، އެ ގޯތީގަ މީގެން ހައުސިން ޔުނިޓެއް އަޅަން ބޭނުންވާ މީހުންނަށް ޚާއްޞަކޮށްގެން. އެހެންވީމަ، 700 ޔުނިޓު މި ޚާއްޞަ ކުރަނީ، އެ ކޮންމެ ޔުނިޓަކީ ތިން ކޮޓަރީގެ ގެއެއް. 700 ޔުނިޓު މި ޚާއްޞަ ކުރަނީ ތިބޭފުޅުންގެ ތެރެއިން އަމިއްލަ ގޯތީގަ ގެ އަޅަން ބޭނުންވާ މީހުންނަށް. އެހެންވީމަ އެގޮތަށް 700 ޔުނިޓު އެޅުމުގެ މަސައްކަތް ކައުންސިލާ މިނިސްޓްރީއާ ގުޅިގެން، އެޗްޑީސީއާ ގުޅިގެން އައިޑެންޓިފައި ކޮށް ނިމުނުހާ އަވަހަކަށް އަމަލީ މަސައްކަތް ފަށާދޭނަން. އެހެންވީމަ، މިއަހަރު ތެރޭގަ އަޅުގަނޑު އުއްމީދު ކުރަން އަމަލީ ގޮތުން ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތް ފެށިގެން ދާނެ ކަމަށް. އެކަމަކަށް އެއްވެސް ހުރަހެއް މިހާރު ނެތް. 1300 ޔުނިޓް އަޅާނީ ވަކިން ލޭންޑް ޔޫސް ޕްލޭންގަ ގެދޮރު ބިނާކުރުމަށް ޕަބްލިކް ހައުސިން ޕްރޮޖެކްޓްސް ހިންގަން ކަނޑައަޅާފަ އޮތް ލޮކޭޝަންގަ 1300 ފްލެޓް އެޅުމަށް އަޅުގަނޑުމެން ނިންމާފަ މިވަނީ. އެހެންވެ ޖުމްލަ 2000 ހައުސިން ޔުނިޓް އޭގަ މި ހިމެނެނީ. އަޅުގަނޑު ގަބޫލުކުރަނީ 700 ހައުސިން ޔުނިޓް މިގޮތަށް ކަނޑައެޅީމަ ވަރަށް ގިނަ މީހުންނަށް އޭގަ ފައިދާތައް ވާނެ. އަމިއްލައަށް ބޭންކުން ލޯނު ނަގައިގެން ގެ އަޅަން އުޅެ ނުވެފަ ހުރި އެތައް ބަޔަކު ތިބެދާނެ. އަދި މިކަމުގެ ސަބަބުން ލުއި ގޮތަކަށް މިކަން ހަމަޖެހިގެން ދިޔުމުން ވަރަށް ބޮޑު ފަސޭހައެއްވާނެ. މީ ސޯޝަލް ހައުސިން ކެޓަގަރީގަ ހިންގޭ މަޝްރޫއަކަށް ވާތީ، ކޮންމެ މަހަކު އަނބުރާ ދައްކަން ޖެހޭނީ ހަމަ ވަރަށް ކުޑަ އެއްޗެއް. މިހާރު އެކަމަށްވެސް އަޅުގަނޑު ކަނޑައަޅާފަ ސިޔާސަތުގެ ތެރެއިން ކުރިން އެޅިފަ މުޅި ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ހުރި ހައުސް ޔުނިޓްތަކުގެ އަގުތައްވެސް ހުންނާނެ ކުޑަކޮށްދީފަ. އެ ނިސްބަތުން ހަމަ މި ޔުނިޓްތައްވެސް ލިބޭނީ މަހުން މަހަށް ދައްކަންޖެހޭ އަގު ވަރަށް ވަރަށް އެފޯޑަބަލް ވާނެ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ހައުސިން ނީޑުގެ ވަރަށް ބޮޑު ހައްލެއް މީގެން އަންނާނެ ކަމެއް މި ކަމަކީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި މަޝްރޫއު މި ގޮތަށް ގެންދެވޭނެ. އަޅުގަނޑު އުއްމީދު ކުރަން ކައުންސިލްއާ އެޗްޑީސީއާ އަދި ހައުސިން މިނިސްޓްރީއާ އެކީގަ މި ދެންނެވި ގޮތަށް މި 700 ޔުނިޓް އަޅަން ބޭނުންވާ ފަރާތްތައް ވީ އެންމެ އަވަހަކަށް އައިޑެންޓިފައި ކޮށްދީ ނިންމަދޭނެ ކަމަށް. އާދެ، އޭގެ އިތުރަށް ދެން އަޅުގަނޑު މި ސޮއިކުރި ކޮމްޕްލެކްސް، ސްޕޯޓްސް ކޮމްޕްލެކްސް. މީ މި ސިޓީގެ ތަރައްގީއަށް، ހާއްސަކޮށް ކުޅިވަރުގެ ދާއިރާއަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް އަންނާނެ ކަމެއް، އަޅުގަނޑު ވައުދުވީ ކަމެއް. ސްޕޯޓްސް ކޮމްޕްލެކްސްގެ ތެރޭގަ ވަރަށް ގިނަ އިންޑޯކޮށް ހުރިހާ ގާތްގަނޑަކަށް އިންޑޯކޮށް ކުޅެވޭ، ހުރިހާ ކުޅިވަރެއް ކުޅެވޭ ގޮތަށް، އިންޑޯ ކުޅިވަރުތައް ގޮތުގަ ކުޅެވޭ، ހުރިހާ ކުޅިވަރެއް ކުޅެވޭ ގޮތަށް ކޮމްޕްލެކްސް ޑިޒައިން ކޮށްފަ ހުންނާނީ. އަދި އިތުރު ފެސިލިޓީތައް ވެސް އޭގެ ހިމެނޭ ގޮތަށް. އަދި ކުޅިބަލާ މީހުންނަށް 1200 މީހުންގެ ކެޕޭސިޓީގެ ކުޅިބަލާ ޖާގަ ވެސް މާލޭގެ ސޯޝަލް ސެންޓަރު ކަހަލަ ގޮތަކަށް އެ ކޮންސެޕްޓް މި އިންނަނީ. އެހެންވީމަ އެގޮތަށް އެޅޭ ސްޕޯޓްސް ކޮމްޕްލެކްސްއެއް މި. މި ކޮމްޕްލެކްސް މި އަޅަނީ ވަރަށް މަދު ރަށްތަކެއްގަ. އެކަމުގެ ނީޑް އަދި އޭގެ ޕޮޓެންޝަލް އޮތް، އަދި އޭގެ ބޭނުން އެންމެ ބޮޑަށް އޮންނާނެ ކަހަލަ ރަށްރަށް ބަލާފަ، ސިޓީތައް ބަލާފަ މި އަޅަނީ. އެހެންވީމަ މި ސްޕޯޓްސް ކޮމްޕްލެކްސް އިރާދަކުރެއްވިއްޔާ އެޅުމުގެ މަސައްކަތް މި އަހަރު ތެރޭގަ ވަރަށް ބާރު ސްޕީޑުގަ ފެށިގެން ގެންގޮސް ހަމަ ނުހުއްޓި ވަރަށް ވަރަށް ހަލުވިކަމާއެކީގަ ގެންގޮސް ނިންމާލަދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އިރާދަކުރެއްވިއްޔާ މި ދެ މަޝްރޫއު މިގޮތަށް ގެންދެވޭނެ. އަދި އަޅުގަނޑުމެން މިއަދު އަމަލީ ގޮތުން މަސައްކަތް ފެއްޓި ނޫނިއްޔާ އިފްތިތާހު ކުރި، މަސައްކަތް އިފްތިތާހު ކުރި މަޝްރޫއުތައް ވެސް ހަމަ އެގޮތަށް ދާނެ. އޭގެ ތެރޭގެ އެއް މަޝްރޫއަކީ އެއާޕޯޓަށް ގެންނަން އަޅުގަނޑު ވައުދުވި ތަރައްގީގެ ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށް އެމްއޭސީއެލުން އެ ފަށާ މަސައްކަތް. އެ މަސައްކަތަކީ އިރާދަކުރެއްވިއްޔާ ހަމަ ޓާމިނަލްއާ އަދި އިތުރު ކަންކަމަށް ބޭނުން ޖެހިފަ ހުރި ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް ސްކޯޕް ކުރެވިފައި މަޝްރޫއެއް. ހަމަ އެގޮތަށް ދެން އަޅުގަނޑު މިއަދު މި ފެށި ޕޯޓްގަ ހަމަ މާދަމާއިން ފެށިގެން ވެސް އެ ޚިދުމަތްތައް ލިބިގެން ދާ ގޮތަށް މި އިތުރުކުރި ޚިދުމަތްތަކާ އަދި އިތުރަށް ޕޯޓާ ވިދިގެން ބައެއް މަސައްކަތްތަކަށް އިތުރަށް ބިން ބޭނުންވޭ. އަޅުގަނޑަށް ޔަގީން ސިޓީ ކައުންސިލުން އެކަން ހަމަޖައްސާދެއްވާނެ. ޕޯޓަށް ހަމަޖައްސާ ދެވުނީމަ އަދި އިތުރަށް އަޅުގަނޑު ވައުދުވެފައިވާ ގޮތަށް ފުލް ސްކޭލްގަ މި ޕޯޓުގެ ކަންތައްތައް ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ އެކަން ވެސް އިރާދަކުރެއްވިއްޔާ މިއަދު ފެށިގެން މިދިޔަ ގޮތަށް ދާނެ. ހަމަ އެއާ ގޮތަށް އަޅުގަނޑު ވައުދުވި އަނެއް ކަންތައް މި ވޭސްޓް މެނޭޖްމަންޓް ފުރިހަމަ ސްޓޭޓް އޮފް ދަ އާޓް ވޭސްޓް މެނޭޖްމަންޓް މަރުކަޒެއް ހަދާނެ ވާހަކަ. އެކަމަށް ބަޖެޓުގެ ހުރިހާ ކަމެއް ހަމަޖެހި، ވަސީލަތްތައް ހަމަޖެހިގެން މަސައްކަތް މިއަދު މި ފެށީ. އެހެންވީމަ އެއީ ވެސް އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑު ކުރިއެރުމެއް މި ސިޓީއަށް އަދި މި ސަރަހައްދަށް ވެސް އޭގެން ބޭނުން ހިފޭނެ ތަނަކަށް ވާނެ. ހަމަ އެގޮތަށް އަޅުގަނޑު ވައުދުވި އަނެއް މަޝްރޫއު މިތަނުގަ އިތުރު ބްރާންޗެއް ގާއިމް ކުރުމަށްޓަކާ މިއަދު މި ފެށި މަސައްކަތް ވެސް އެ ހިމެނޭނެ. އާދެ، އަޅުގަނޑު ހަމަ އިތުރު ބައެއް ކަންކަން ވެސް ދަންނަވާލާނަން ކުޅިވަރުގެ ދާއިރާ. ކުޅިވަރުގެ ދާއިރާގަ އެންމެ މުހިއްމު ވަރަށް ލަސްވެފަ އޮތްކަމަކީ ސިންތެޓިކް ޓްރެކްގެ މަޝްރޫއު. މި މަޝްރޫއަކީ އެކި ކަހަލަ ފަންޑުތަކާ ގުޅުވައިގެން އެކި ފަހަރު މަސައްކަތް ކުރެވިފަ އޮތް ކަމެއް. އަޅުގަނޑުމެން މިހާރު ނިންމައިފިން ސަރުކާރުން އެގޮތަށް މި ދިގުލައިގެން ދިޔަ ނުދޭން. އެހެންވެ މިހާރު ފިނޭންސް މިނިސްޓްރީން އެކަމަށްޓަކާ މަގުތަކެއް ފަހިކޮށް، އިރާދަކުރެއްވިއްޔާ ހަމަ އެންމެ ލަސްވެގެން ވެސް މި އަހަރުގެ ތެރޭގަ، އެންމެ ލަސްވެގެން ވެސް މި އަހަރު ނިމުމުގެ ކުރީގަ ޑިސެމްބަރު މަހު ތެރޭގަ އެންމެ ލަސްވެގެން ވެސް މި މަޝްރޫއުގެ އަމަލީ މަސައްކަތް މި ރަށުގަ، މި ސިޓީގަ ފަށާދޭނަން. އިރާދަކުރެއްވިއްޔާ އޭގެ ނަތީޖާ އެ ޕްރޮޖެކްޓް ކުރިއަށް ދިޔައިމަ އެތްލެޓިކްސްގެ ދާއިރާއިން މި ދާއިރާގަ މަސައްކަތް ކުރިއަށްދާން ބޭނުންވާ ފަރާތްތަކަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ. އާދެ، ކުޅިވަރުގެ ވާހަކަ ދައްކާއިރު ވަރަށް ތާރީޚީ ކަމެއް ވެސް މި ސިޓީއަށް ޚާއްޞަވެގެން އެބަ ލިބޭ. މި އަންނަ މަހުގެ 18 ވަނަ ދުވަހު އެ ފެށިގެން ދަނީ ކޮމަންވެލްތް ބީޗް ހޭންޑްބޯލް ޓޯނަމަންޓް. މީ ރާއްޖޭގެ ތާރީހުގަސް ރާއްޖޭގެ ރަށެއްގަ މިގޮތަށް މިހާ ބޮޑު އިންޓަނޭޝަނަލް މުބާރާތެއް ބޭއްވޭ ފުރަތަމަ ފަހަރު. މީ ހަގީގަތުގަ ކުޅުދުއްފުށީ ރައްޔިތުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ފަޚުރެއް ކޮމަންވެލްތުގެ ބީޗް ހޭންޑްބޯލް މުބާރާތް ބޭއްވޭކަން. ސަރުކާރުން ވަރަށް ބޮޑު ހޭދައެއް މިކަމަށް ކޮށް، ވަރަށް އިސްކަމެއް ދީގެން ހޭންޑްބޯލް އެސޯސިއޭޝަނާ އެކީގަ ކުރެވުނު މަސައްކަތުން މިކަން ހަމަޖެހިގެން ގޮސް، އަދި ކައުންސިލުން މިހާރު އިންތިޒާމްތަކުގެ ކަންތައްތަކުގަސް އެބަ އެހީތެރިކަން ދެއްވާ. މިތަނުގަ އަޅުގަނޑުމެން ދާއިމަށް މިތަނުގަ ހުންނާނެ ގޮތަށް އެބަ ގާއިމްކުރަން ހިޔާގަނޑު ލާފަ ހުންނަ ގޮތަށް މި ކުޅިބަލަން ތިބެވޭ ސިޑިބަރި ގާތްގަނޑަކަށް 500 މީހުންނަށް އަދި 100 މީހުން، 100 ވީއައިޕީ ސީޓު ވެސް ހިމެނޭހެން ދާއިމަށް މިތަނުގަ މި ސިޓީގަ ބީޗް ހޭންޑްބޯލް ސްޓޭޑިއަމެއް ހަގީގަތުގަ މީގެ މި ގާއިމްވެގެން މި ދަނީ. އެހެން އިރާދަކުރެއްވިއްޔާ އެކަން ވެގެންދާނެ ހޭންޑްބޯލް ކުރިއެރުވަން، ބީޗް ހޭންޑްބޯލް ކުރިއެރުވަން ލިބިގެންދާ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް. އެހެންވީމަ، ހޭންޑްބޯލް ކުޅުމުގަ އުޅޭ ހުރިހާ ފަރާތްތަކަށް މިކަމުގެ މުނާސަބަތުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ހޭންޑްބޯލްގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، ދެންމެގަ އަޅުގަނޑުމެން މި ސޮއިކުރި ފުޓް ކޮމްޕްލެކްސްގެ ތެރޭގަ އަޅުގަނޑު ދެންނެވިން ހުރިހާ އިންޑޯ ކުޅިވަރުތަކެއް ކުޅެވޭނެ، ހޭންޑްބޯލް ވެސް ކުޅެވޭނެ. އެކަމު އެ މަޝްރޫޢު ނިމެންދެކަށް އަޅުގަނޑުމެން މަޑު ނުކޮށް، ޑުއަލް ސްޕޯޓްސް، ފުޓްސަލްއާ ހޭންޑްބޯލާ ދެ ކުޅިވަރު ކުޅެވޭ ގޮތަށް އިތުރު ދަނޑެއް މި ސިޓީގަ މި އަހަރު ތެރޭގަ އެޅުމުގެ މަސައްކަތް ފަށާދޭނަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އޭގެ ސަބަބުން ހާއްސަކޮށް އަންހެން ކުޅުންތެރިންނަށް ވަރަށް ބޮޑު ފުރުސަތުތައް އިތުރުވެގެން ދާނެ. މިހާރު ހިނގަމުންދާ އަދި ލައިޓް، ފެންސް މިހެން ހުރި ކަންކަން ކުރަން އެބަހުރި. އެ ހުރިހާ މަސައްކަތްތަކެއް ވެސް މިއަހަރު ތެރޭގަ ހަމަ އަޅުގަނޑުމެން އަމަލީ ގޮތުން ކޮށް ނިންމަދޭނަން. އެހެންވީމަ، ސްޕޯޓްސް މިނިސްޓްރީން ވަރަށް ގާތުން އެގެންދަނީ އެކަންކަމަށް ކަންކަން ފުރިހަމަ ކުރަމުން. އެހެން އިރާދަކުރެއްވިއްޔާ ކުޅިވަރުގެ ދާއިރާއިން އަޅުގަނޑު ވެފަ ހުރި ހުރިހާ ވައުދެއްގެ ތެރެއިން ގިނަ ކަންކަން މިއަހަރު ތެރޭގަ ނިމި އަދި ބައެއް ގިނަ ކަންކަން ފެށިގެން މިދަނީ. ކުޅިވަރުގެ ތެރޭގަ ހިމެނޭ ރޭސިން ވެސް. އަޅުގަނޑުމެން މިއަދު މި ފެށި ތިންވަނަ ފޭސް، މަގު ހެދުމުގެ ތިންވަނަ ފޭސްގެ މަސައްކަތް. ދެން ބައެއް ފަރާތްތަކުން ވިދާޅުވެދާނެ ދެވަނަ ފޭސް ނުނިންމާ ކީއްކުރަންހޭ ތިންވަނަ ފޭސް ފަށަނީ. ދެވަނަ ފޭސްގެ މަސައްކަތް ހަމަ ތާރު އެޅުމުގެ މަސައްކަތް ވަނީ ހަމަޖެހިފަ. ފިނޭންސް މިނިސްޓްރީން އެކަމަށް ބޭނުންވާ ހުރިހާ އިންތިޒާމްތަކެއް އެފަރާތްތަކަށް، އެފަރާތުގެ ޕޭމަންޓް ކަންތައް ހަމަޖައްސާދީފަ މިހާރު ވަނީ. އެހެންވީމަ އޭގެ އެއްވެސް އިޝޫއެއް ނެތް. އެހެންވީމަ ތިންވަނަ ފޭސްގަ އަޅުގަނޑުމެން މިއަހަރުގެ ބަޖެޓުގެ ތެރޭގަ ހިމެނޭ ސްކޯޕަށް މިހާރު އެވަނީ ހަވާލުކޮށްފަ. އެހެންނަމަސް އެ ފޭސް ނިމިގެން ދާނީ މި އަންނަ އަހަރުގެ ބަޖެޓް ތެރެއިން ވެސް އިތުރަށް ފައިސާ ހިމެނި. އަޅުގަނޑު ވައުދުވީ ގޮތަށް މި ސިޓީގެ ހުރިހާ މަގެއް ހަދާ ނިމިގެން، ހުރިހާ މަގެއް މި ފޭސްގެ ތެރޭ ހަދާ ނިމޭނެ ކަމަށް ޔަގީންކަން ދެން. ދެން މީގެ ތެރޭގަ ބައެއް މަގުތައް އަޅުގަނޑު ވައުދުވީ ގޮތަށް މަދު ބައެއް މަގުތައް އަޅުގަނޑުމެން ހަމަ ކައުންސިލާ ވެސް އަދި ކަމާބެހޭ މި ރޭސިން ކަންތައް އުޅޭ ކުދިންނާ ވެސް ފަރާތްތަކާ ވެސް މަޝްވަރާ ކޮށްގެން އަޅުގަނޑުމެން ކަނޑައަޅާނަން އެ ޑިޒައިން ސްޓްރެންތް ނޫނީ އެ ޑިޒައިން ކުރެވިގެން ދާ ދިއުމުގަ ރޭސިންނަށް ބޭނުން ކުރެވޭ ގޮތަށް. އެހެންވީމަ އެކަން އަޅުގަނޑުމެންގެ ޕްލޭންގައި އޮތް ވާހަކަ ހަނދާން ނުނެތޭކަން އަދި އެކަން ކުރަން ނިންމާފަ އޮތްކަން ހަމަ ޔަގީންކޮށްދިނުމުގެ ގޮތުން މި ދަންނަވާލީ. އާދެ، ދެން އަޅުގަނޑު ތައުލީމީ ދާއިރާގަ މިހާރު ހިނގަމުންދާ ލަސްވެފަވާ ތިން މަޝްރޫއެއްގެ ވާހަކަ ދަންނަވާލާނަން. މީގެ ބައެއް މަޝްރޫއުތައް ހަމަ އަދި ވަރަށް ލަސްކޮށް އެބަދޭ. އެހެންވީމަ މި ތިން މަޝްރޫއު ނިންމުމަށްޓަކާ މީގަ ގިނަ ފަހަރު ވާގޮތަކީ ފައިސާގެ މައްސަލަ ދިމާވަނީ. މިން އެއްވެސް މަޝްރޫއެއްގެ ޕޭމަންޓް ޑިލޭވެ ކަހަލަ ކަމެއް ވެގެނެއް ނޫން މި ދަނީކީއެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެޑިއުކޭޝަން މިނިސްޓްރީ އަދި ކަމާބެހޭ މި ކޮންޓްރެކްޓަރުންނާ ވާހަކަ ދެކެވިގެން، އަދި ފިނޭންސް މިނިސްޓްރީން ހަމަ ވަރަށް ގާތުން މިއަށް ފައިސާގެ އިތުރު ކަންތައްތަކެއް ކޮށްދޭން ޖެހޭނަމަ ވެސް ހަމަ ވަރަށް ގާތުން ކޮށްދޭނެ. އެހެންވީމަ ޖުމްލަކޮށް މި ތައުލީމީ ދާއިރާގަ ހިނގާ ހުރިހާ މަޝްރޫއުތަކެއް މި އަހަރު ތެރޭގަ ނިންމަދީ، އާ ދިރާސީ އަހަރު ފެށޭއިރުގަ އެތަންތަނުގެ ބޭނުން ކުރެވޭނެ ގޮތަށް ހަމަޖެހޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން ތިބޭފުޅުންނަށް. ދެން އޭގެ ތެރޭގަ ހަމަ ސެން ކްލާހާ ހުރިހާ ކަމެއް ހިމެނިގެން ދާނެ. އެހެންވީމަ ޖުމްލަކޮށް ތައުލީމީ ދާއިރާގެ ހުރިހާ ކަމެއް އެގޮތަށް ހަމަޖެހިގެން ދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ސިއްހީ ދާއިރާ. މީ އަޅުގަނޑުމެންގެ މާސްޓަ ޕްލޭންގަ ނޫނިއްޔާ އަޅުގަނޑުމެން އިއުލާންކޮށްފައި ތަރައްގީގެ ޕްލޭންގަ ނޮދަން އިންޓަގްރޭޓެޑް ޑިވެލޮޕްމަންޓް ޒޯންގެ މަރުކަޒު. އެހެމަ އަރބަން ސެންޓަރ ކެޓަގަރީގެ ތެރެއިން ވެސް އެންމެ މަތީ ފަންތީގެ ރަށް ނޫނިޔާ ސިޓީ އުތުރު. އެހެންވެ މިތަނުގަ ހުންނާނީ ޓާޝަރީ ހޮސްޕިޓަލެއް ކަމަށް އަޅުގަނޑުމެން އޮންނާނެ ކަނޑައަޅާފަ. ޓާޝަރީ ލެވެލްއަށް ޑިވެލޮޕް ކުރަން ޖެހޭނެކަން އެއީ އަޅުގަނޑުމެން ކަނޑައަޅާ އިއުލާން ކުރެފަ ސިޔާސަތު. އެހެންވީމަ އެކަމަށް ބޭނުންވާ ކަންތައްތައް މިހާރު އެވަނީ ފެށިފަ. ދާދިފަހުން އަޅުގަނޑުމެން 10 ބުރީގެ އިމާރާތެއް ވަރަށް ހުރިހާ ޚިދުމަތްތަކެއް ކެތް ލެބާ ހުރިހާ ފެސިލިޓީޒެއް ހިމެނޭ ގޮތަށް ބޭނުންވާ އިމާރާތް ޑިޒައިން ކުރަން ދާދިފަހުން އަޅުގަނޑުމެން ބަޔަކު ހޮވާ ހަވާލުކޮށްފިން. އެ މަސައްކަތް ނިމޭއިރުގަ އޮންނާނީ ޑީޓެއިލް ޑިޒައިން ޓެންޑަރަށް ބޭނުންވާ ގޮތަށް ހަދާ ނިމިފަ. ނިމުނީމަ އަޅުގަނޑުމެން މީގެ ބަޖެޓް އިޝޫއެއް ވެސް އޮތްކަމެއް ނޫން. އެހެންވެ ބަޖެޓް އިޝޫއެއް ނެތީމަ އަޅުގަނޑުމެން ހަމަ ނިމޭ ތަނުން މަސައްކަތް ބަޔަކު ބިޑުކޮށްގެން، ޓެންޑަރ ކޮށްގެން ހޯދާ ހަވާލު ކުރާނެ. އެހެންވީމަ، މި ޕްރޮސެސް އޮތީ ކުރިއަށް. އެހެންވީމަ، ޓާޝަރީ ހޮސްޕިޓަލުގެ ތެރޭގަ ގާއިމް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން ވަނީ ވަރަށް ސްމޫތްކޮށް އެކަން އެބަ ކުރިއަށްދޭ. އެހެންވީމަ، އެއީ އިރާދަކުރެއްވިޔާ. ދެން އޭގެ ކުރިން މިހާރު އަޅުގަނޑުމެންނަށް މިހާރު ހުރި ޖާގައިގެ ތެރެއަށް އިތުރު ކުރެވޭނެ ފެސިލިޓީޒް ހުރިތޯ ބެލުމުގެ ކަންތައް ކައުންސިލާ، މާފުކުރާ، ހޮސްޕިޓަލާ މި ހެލްތް މިނިސްޓްރީއާ ގުޅިގެން އެ ގެންދަނީ ކުރިއަށް. އެހެންވީމަ، އެކަންކަން އަޅުގަނޑުމެން ވަރަށް ގާތުން ބަލަމުން ގެންދާނެ ކަމަށް ޔަގީންކަން ވެސް އަރުވަން. އާދެ، ހަމަ އެއާއެކީގަ އަޅުގަނޑު ދެން ހަމަ ބައެއް އިތުރު ކަންކަމުގެ މައުލޫމާތު އަޅުގަނޑު ހަގީގަތުގަ މިރޭ އެންމެ އިސްކަމެއް މިދެނީ އަޅުގަނޑު ވެފަހުރި ހުރިހާ ވައުދެއްގެ މިހާރު ދާ ގޮތް ކިޔާދިނުމަށް އެންމެ ފުރަތަމަ. އާދެ، މިއަންނަ އަހަރު އަޅުގަނޑުމެން ބަޖެޓް ކުރާ ކަންކަމުގެ ތެރޭގަ އެއްކަމަކީ މި ސިޓީގަ އިސްލާމީ މަރުކަޒެއް އެޅުން. އެކަމަށް މިހާރު ވަނީ ބަޖެޓް ކުރެވިފަ. އިރާދަކުރެއްވިއްޔާ އިސްލާމިކް ސެންޓަރގެ އަމަލީ މަސައްކަތް މިއަންނަ އަހަރު ތެރޭގަ ފެށިގެން ދާނެ. އެ ޔަގީންކަން ދެން. އާދެ، އާދެ، އަޅުގަނޑު ހަމަ އިތުރު ބައެއް ކަންކަން ވެސް ދަންނަވާލާނަން. އާދެ، އިޤްތިޞާދީ ތަރައްގީގެ ދާއިރާ. އިޤްތިޞާދީ ތަރައްގީގެ ދާއިރާއިން އަޅުގަނޑު ވެފަހުރި ވައުދުތަކަށް ބަލާއިރުގަ، އެއާޕޯޓުގެ ޑިވެލޮޕްމަންޓް އޮފް ކޯސް އެންމެ މުހިއްމު އެއްކަންތައް. އެއާޕޯޓާ އިންވެގެން އޮތް ސަރަހައްދުގެ އިޤްތިޞާދީ ފުރިހަމަ ބޭނުމެއް ހިފޭނެ ގޮތް ހަދަން ހުޅުވާލަދޭނެ ކަމަށް، އިންވެސްޓަރުން ހުޅުވާލަދޭނެ ކަމަށް އަޅުގަނޑު ދެންނެވިން. އެކަމަށް އިކޮނޮމިކް މިނިސްޓްރީން އެވަނީ ފުރިހަމައަށް ތައްޔާރުވެފަ. އަޅުގަނޑު އުއްމީދު ކުރަން އިކޮނޮމިކް މިނިސްޓްރީއަށް ބޭނުންވާ ފުރިހަމަ އެހީތެރިކަން ސިޓީ ކައުންސިލުން އެ ބިން ބޭނުންކުރުމަށް ދެއްވާނެ ކަމަށް. އެކަން ހަމަޖެހުނު އަވަހަކަށް އަޅުގަނޑުމެން އެތަން އިންވެސްޓް ކުރުމަށް ސިޓީ ހޮޓަލެއް ގާއިމް ކުރުމަށް ހުޅުވާލާނެ ކަމުގެ ޔަގީންކަން ދެން. އިރާދަކުރެއްވިއްޔާ އޭގެ ސަބަބުން މި ސިޓީގަ ސިޓީ ހޮޓަލެއް އެޅިގެން ދިޔައިމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ. އޭގެ އިތުރަށް މިތާ ކައިރީގަ ކޭލަކުނު އިކޯ ޓޫރިޒަމް ޑެސްޓިނޭޝަނެއް ގޮތުގަ ތަރައްގީ ކުރާނެ ކަމަށް އަޅުގަނޑު ދެންނެވިން. މިހާރު އެކަން އެވަނީ ކުރުމަށް އެމްޓީޑީސީއާ ހަވާލު ކުރެވިފަ. އެމްޓީޑީސީގެ ފަރާތުން އެތަނަށް ބޭނުންވާ ހުރިހާ ޕޭޕަ ވޯކެއް ނިންމާފި، ޑިޒައިނިން ހުރިހާ ކަމެއް. އަދި އެ ކުންފުނީގެ އަމިއްލަ ޚަރަދުގަ ފައިނޭންސެސް ހަމަޖެހިފައި ކަމެއް. އެހެން އެމްޓީޑީސީން އެ މަޝްރޫއު ކުރިއަށް ގެންދާނެ، ކޭލަކުނުގެ އިކޯ ޓޫރިޒަމް މަޝްރޫއު. އެހެން އިރާދަކުރެއްވިއްޔާ އެބޭފުޅުން އެކަން ވަރަށް އަވަހަށް އަމަލީ ގޮތުން ކުރަންޖެހޭ ކަންކަން ވެސް ގެންދާނެ. އަޅުގަނޑުމެން އިއްޔެގަ ވާނީ ނާގޯށީގެ މަސައްކަތް ރަސްމީކޮށް ފަށާފަ. އެއީ ވަރަށް ގިނަ ދުވަސްވީ. އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ 17 ވަރަކަށް އަހަރު ވެފައި މަޝްރޫއެއް އެކި ގޮތްގޮތަށް ގޮސް ހުއްޓި ފަށާ، އަނެއްކާ ހުއްޓި، އަނެއްކާ ފަށާ މިކަހަލަ ގޮތަކަށް ގޮސް. މިހާރު ސަރުކާރުން ވަރަށް އިސްކަމެއް ދީގެން ފިނޭންސް މިނިސްޓްރީގެ ވަރަށް ބޮޑު ޔަގީންކަމަކާއެއްކޮށް ބޭންކް އޮފް މޯލްޑިވްސުން އެވަނީ އެމްޓީޑީސީއަށް އެ ޕްރޮޖެކްޓަށް ބޭނުންވާ ހުރިހާ ފައިނޭންސިންއެއް ސެކިއޯ ކޮށްދީފަ. މިހާރު އެ އިއްޔެގަ މި ފެށިގެން ދިޔަ މަސައްކަތަކީ އެއްވެސް ފައިނޭންޝަލް އިޝޫއެއް ނެތި މިހާރު ބާރަށް ދާނެ މަޝްރޫއެއް. މިއަންނަ އަހަރުގެ ނިޔަލަށް އެބޭފުޅުން އެ ޔަގީންކަން ދެނީ މިހާރު އެ ކަނޑައަޅާފައި ފުރަތަމަ ފޭސްގެ ތެރޭގަ ހިމަނާފަ ހުރި ހުރިހާ ވިލާތަކާ ހުރިހާ ކަމެއް ނިންމާ ޓޫރިޒަމް ޓޫރިސްޓުންނަށް ހުޅުވާލެވޭނެ ކަމަށް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިރަށް ނިމިގެން ދާއިރުގަ މިއަތޮޅަށް އެ އިތުރުވެގެން ދަނީ ޓޫރިޒަމްގެ ވަރަށް ބޮޑު، ވަރަށް ބޮޑު ކުރިއެރުމެއް އިތުރުވެގެން އެ ދަނީ. އިރާދަކުރެއްވިއްޔާ މީ ފެށުމެއް. މިހާރު އަޅުގަނޑުމެން ވާނެ ވަރަށް ބޮޑެތި އިންސެންޓިވްތަކާއެކީގަ، ލުއިތަކާއެކީގަ އިންވެސްޓަރުންނަށް މިއަތޮޅުގެ އެކި އެކި ފަޅުތަކުން ބައިތައް ވެސް އިޢުލާން ކޮށްފަ. ގާތްގަނޑަކަށް 10 ބަޔަށް ފަޅުތަކު ތެރެއިން ބައެއް ބައި ހިމެނޭ ގޮތަށް، ބައެއް ރަށްތައް ހިމެނޭހެން އަޅުގަނޑު މި އިޢުލާން ކޮށްފިން. މިއަންނަ އޮކްޓޫބަރ މަހުގެ ނިޔަލަށް އިންވެސްޓްމަންޓްތަކަށް ފުރުސަތު ހުޅުވާލާފައި ވަނީ. އެއީވެސް މިއަތޮޅަށް ޓޫރިޒަމް ގެނައުމަށްޓަކާ، ޓޫރިޒަމް ފުޅާކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކަނޑައެޅި ސިޔާސަތެއް. އެހެން އިރާދަކުރެއްވިއްޔާ، ޓޫރިޒަމް އެންމެ މަދުން އޮތް ނޫނިޔާ ނެތް އަތޮޅެއް ގޮތުގަ މި ލޭބަލް ކުރެވިފައި އޮތުން ނިމުމަކަށް ގެނެސްދިނުމަށްޓަކާ މި ކުރެވޭ ކަންކަން ކާމިޔާބުވާނެ. އަޅުގަނޑުމެންނަށް ފުރިހަމަ ޔަގީންކަން މިކަމުގަ އެބައޮތް. މިހާރު މި ފެށިގެން ދާ ކަންކަމުގެ ތެރެއިންނާ އަދި މި ހުޅުވާލި ފުރުސަތުތަކުގެ ތެރެއިން. އެހެންވީމާ، މި އަތޮޅަށް، މި ސިޓީއާ މި އަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް، ޚާއްޞަކޮށް މި ޓޫރިޒަމް ސެކްޓަރގެ ތެރޭގަ އުޅޭ ފަރާތްތަކަށް ވެސް، އަދި ވަންނަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް، މި އަޅުގަނޑުމެން މިދޭ ޔަގީންކަމަކީ އިރާދަކުރެއްވިއްޔާ، އެ މާޒީގަ މިދިޔަ ހުރިހާ ދުވަސްތަކެއްގަ އެދިޔަ ގޮތް ނިމުމަކަށް އިރާދަކުރެއްވިއްޔާ މި އަންނަނީއޭ. އޭރުން ދުރުގެ އެހެން އަތޮޅުތަކުގަ ހުރި ރިސޯޓްތަކަށް ގޮސް އެ މަސައްކަތް ކުރަން ޖެހޭ ކުރުން ނިމުމަކަށް އައިސް، އަމިއްލަ ރަށް ކައިރީގަ، އަމިއްލަ އަތޮޅުގަ ހުންނަ ރިސޯޓްތަކަށް އައުމަށް މި ކުރަމުން އައި އިންތިޒާރު އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ނިމުމަކަށް ގެނެސްދޭނަމޭ. އިރާދަކުރެއްވިއްޔާ އެކަން ވަރަށް ގާތުގަ އޮތް ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، ޓޫރިޒަމާ ބެހޭ ވާހަކަ ދައްކާފަ ދެން މަސްވެރިކަމުގެ ވާހަކަ ދައްކަން ޖެހޭނެ. މަސްވެރިކަމާ ގުޅޭ ގޮތުން ފެށިފަ ނޫނިއްޔާ ފަށަން ނިންމާފައި ނުހިނގާ އޮތް މަޝްރޫއެއް އައިސް ޕްލާންޓު ގާއިމް ކުރުމުގެ މަޝްރޫއެއް އެބައޮތް. މީ ސައުދީ ފަންޑުގެ ފަންޑް ކޮންފާމް ވެފައި މަޝްރޫއެއް. އެހެން އިރާދަކުރެއްވިއްޔާ މިހާރު އެދަނީ ޓެންޑަ ޕްރޮސެސް. އެ ނިމުނުހާ އަވަހަކަށް އަމަލީ މަސައްކަތް ފެށޭނެ ކަމެއް އެއީ. އާދެ، މަސްވެރިކަމުގެ ދާއިރާއިން އަޅުގަނޑު ހަމަ އިތުރު ވަރަށް މުހިންމު ވާހަކައެއް ދަންނަވާލަން ބޭނުން. މި ސިޓީގެ ރައްޔިތުންނަކީ ޚާއްޞަކޮށް މީގެ ކުރީގެ ދުވަސްތަކެއްގަ، ކުރީގެ ޒަމާނެއްގަ ކަށިމިޔަރުގެ މަސްވެރިކަން ކުރި ބައެއް. ވަރަށް ބޮޑު އާމްދަނީއެއް އެކަމުން ލިބެމުން ދިޔަ. ނަމަވެސް، ގަވާއިދުތަކަށް ގެނެވުނު ބަދަލުތަކާ އަދި ބައެއް އެހެން ކަންކަމާ ހެދި އެކަން ވަނީ ހުއްޓިފަ. އަޅުގަނޑުމެން މިހާރު ފިޝަރީޒް މިނިސްޓްރީއާ، އެންވަޔަރަންމަންޓް މިނިސްޓްރީއާ އަދި ގަވާއިދުތަކާ އެއްޗިހި ބަލާ، އެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފިން އަދި ކުރަމުން މިދަނީ. މެނޭޖްމަންޓް ޕްލޭނެއް ޑްރާފްޓްކޮށް ނިމިއްޖެ. އެހެންވީމަ، މި މެނޭޖްމަންޓް ޕްލޭންގެ ދަށުން 1 ނޮވެމްބަރު ފެށިގެން ކަށިމިޔަރުގެ މަސްވެރިކަން ކުރަން ހުޅުވާލާނެ. އެހެންވީމަ، 1 ނޮވެމްބަރުން ފެށިގެން މި މަސްވެރިކަމަށް ވަންނަން ބޭނުންވާ ފަރާތްތަކަށް އަލުން އެކަން ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އެހެންވީމަ، އެކަމަށް ތައްޔާރުވާން ބޭނުންވާ ފަރާތްތަކުން ތައްޔާރުވުމަށް އަޅުގަނޑު ގޮވާލަން. އިރާދަކުރެއްވިއްޔާ ވަރަށް މުހިންމު ދޮރެއް މި ހުޅުވާލެވުނީ. މިގޮތަށް މިކަން ދާނީ އިރާދަކުރެއްވިއްޔާ ގަވާއިދުތަކާ، ޕްލޭންތަކާ، ހުރިހާ ކަމެއްގަ ސަރުކާރުން ކުރަންޖެހޭ ކަންކަން އަޅުގަނޑުމެން މި ކުރަނީ. އެހެންވީމަ އެ ތާރީހުގަ އެކަން ތިބޭފުޅުންނަށް އެ މަސްވެރިކަން ފެށުމަކީ މިހާރު ތިބޭފުޅުންނަށް ކުރެވޭނެ ކަމެއް. އަދި މި ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވާ ހުރިހާ ފަރާތްތަކަށް އެކަން ކުރެވޭނެ. އާދެ، ސްކޫލެއްގަ މި ޖަލްސާ މި ބޭއްވެނީ، ސްކޫލްތަކުގަ އަޅުގަނޑުމެން އަބަދުވެސް މި ޖަލްސާ ބާއްވަނީ. އެންމެ އުނދަގޫ އެއްކަމަކީ ހޫނުވުން. ސްކޫލްތަކުގެ ކްލާސްރޫމްތައް، ހޯލްތައް. އެހެންވީމަ ސަރުކާރުން ނިންމި މަޝްރޫއެއް އޭސީ ކޮށްދޭން. އަޅުގަނޑުމެން ކަނޑައެޅި ޓާގެޓާ އެއްގޮތަށް އެ މަޝްރޫއުގެ ކަންކަން އެބަ ހިނގާ. އޭސީތައް ބަލްކުކޮށް މި ގެންނަނީ ހުރިހާ ރަށަކަށް، ހުރިހާ ކްލާހަކަށް ބޭނުންވާ ވަރަށް. ފުރަތަމަ ފިޔަވަހީގަ މި ކޫލް ސްކޫލް ޕްރޮޖެކްޓްގެ ނަމުގަ މި ހިނގާ މަޝްރޫއުގަ ހުރިހާ ކްލާސްތަކެއް އަދި ސްޓާފުން ބޭނުންކުރާ ރޫމްތައް މި އޭސީ ކޮށްދެނީ. މިއަހަރުގެ ނިޔަލަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ހުރިހާ ކްލާސްރޫމްތަކެއް އަދި ޓީޗަރުން ބޭނުންކުރާ ރޫމްތައް އިރާދަކުރެއްވިއްޔާ އޭސީ ކޮށްދީ ނިމުމަށްޓަކާ ކަނޑައަޅާފައި މަޝްރޫއު އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތި ބާރަށް ކުރިއަށް ދާކަން އަދި އިރާދަކުރެއްވިއްޔާ މިއަހަރު ނިމުމުގެ ކުރީގަ ހަމަ ކަނޑައަޅާފައި ގޮތަށް މިކަން ނިމިގެން ދާނެ ކަމުގެ ޔަގީންކަން ހުރިހާ ބެލެނިވެރިންނަށް، ހުރިހާ ދަރިވަރުންނަށް، ޓީޗަރުންނަށް، ސްކޫލްތަކުގެ ހުރިހާ ބޭފުޅުންނަށް ޔަގީންކަން އަނެއްކާވެސް އަރުވާ. ދެވަނަ ފިޔަވައްސެއްގެ ތެރޭގަ މިގޮތަށް ހުންނަ ހޯލްތައް، މަލްޓިޕާޕަސް ހޯލްތަކާ މިކަހަލަ ތަންތަން އޭސީ ކުރަން ނިންމާފަ އޮތީ. އެހެންވީމަ މުޅި ޕްރޮޖެކްޓަކީ ދެ ފިޔަވަހި. ދެވަނަ ފިޔަވައްސެއްގަ ހޯލްތަކާ މިހެން ހުންނަ ބޮޑެތި ތަންތަން ސްކޫލްތަކުގަ އަޅުގަނޑުމެން އޭސީ ކުރާނެ. އެހެންވީމަ ޖުމްލަކޮށް ހުރިހާ ތަނެއް ސްކޫލްތަކުގަ އޭސީ ކުރެވިގެން ދާނެ. އަނެއްކާ އޭސީ ކޮށްފަ އެ ޕަވަރ ކުރަން އަޅުގަނޑުމެން ސޯލާ ޕަވަރ މި ބޭނުން ކުރަން ނިންމާފަ ވަނީ ވެސް. އެހެންވީމަ، އެކަން ވެސް އެގޮތަށް ގެންދަން ނިންމާފަ ވާކަން. އަޅުގަނޑަށް ވަރަށް ގިނައިން ހަމަ މީޓިންތަކުގަ ކައުންސިލް އަދި މުއައްސަސާތަކާއެކީ ބާއްވާ މީޓިންތަކުގަ އަދި ރައްޔިތުންގެ ފަރާތުން ވެސް އެކަމުގެ މައުލޫމާތަށް އަހާ، އެ މަޝްރޫއު ދާގޮތް ކިހިނެއްތޯ ދަނީ، ވަރަށް ގިނައިން އޮޅުން ފިލުވާ ކަމެއް އެކަމަކީ. އާދެ، އަދި ހަމައެއާއެކީގަ އަޅުގަނޑު އިތުރު ކަމެއް ވެސް ދަންނަވާލާނަން. އަޅުގަނޑުމެންނަށް ބައެއް ކައުންސިލްތަކާ ބައްދަލުވާއިރުގަ މި އަންނަ ސުވާލަކީ، ލާމަރުކަޒީ ނިޒާމަށް ގާނޫނަށް މި ގެނައި އިސްލާހުގެ ސަބަބުން ތިމަންނަމެންނަށް ވަރަށް ދަތިވޭ އެބަ. އަޅުގަނޑު މިކަމާ ބެހޭ ގޮތުން ދޭ ޖަވާބު ދަންނަވާލާނަން. އެއްވެސް ކަހަލަ ދަތިކަމެއް އަންނާނެ އިސްލާހެއް ނުގެންނަމޭ. ލާމަރުކަޒީ ނިޒާމް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެނގޭ. އަޅުގަނޑު ވެސް މިކަމުގެ ތެރޭގަ، ލާމަރުކަޒީ ނިޒާމްގެ ތެރޭގަ އެކި ފަހަރު އެކި ގޮތަށް އުޅެވިފަ މިހިރީ. އެންމެ ފަހުން މާލެ ސިޓީގެ މޭޔަރެއް ގޮތުގަ އުޅުނީ. އުޅުނު އިރުގަ ކަންކަން ދިމާވި ގޮތްވެސް ހަނދާންވެސް އެބަހުރި އަދިވެސް. އޭރުގަ ސަރުކާރުން އެއްވެސް ކަމެއް އަޅުގަނޑު މޭޔަރަކަށް ހުރިއިރުގަ މާލޭގަ ކުރުން ފުރުސަތެއް ނުދޭ. ލޭންޑް ޔޫސް ޕްލޭން ހަދާފަ ހުށަހަޅައިގެން އަހަރު ދުވަސް ވީއިރުވެސް ފާސްކޮށް ނުދޭ. ލޯކަލް އޮތޯރިޓީ ކުންފުންޏެއް ހަދަން ވެގެން ހުށަހެޅީމަ، އަޅުގަނޑު އެ މަގާމުން ވަކިވިއިރުވެސް އޮތީ ހުއްދަ ނުލިބި. އެހެންވީމަ ލާމަރުކަޒީ ނިޒާމްގެ ތެރެއިން ސަރުކާރަކުން ކަންކަމަށް ހުރަސްއަޅަންޏާ އަޅާ ގޮތާ އެޅީމަ ވާ ދަތި އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެނގޭ. މި ސަރުކާރަކުން އެކަހަލަ އެއްވެސް ކަމެއް ނުކުރާނަން. އަޅުގަނޑުގެ އަޒުމެއް އެއީ ލާމަރުކަޒީ ނިޒާމް ޗެމްޕިއަން ކޮށްދިނުން. އެހެންވީމަ މި ހުރިހާ ކުރިއެރުންތަކެއް މި ގެނެސްދެނީ. މިސާލަކަށް ޑަބްލިއުޑީސީތައް. ޑަބްލިއުޑީސީތަކަށް އަޅުގަނޑުމެން މިހާރު ގާނޫނު އިސްލާހު ކޮށްދީގެން މި ވަނީ ރޯދަމަހުގެ އިނާޔަތް ވެސް ލިބޭ ގޮތަށާ، އަދި އެއީ މުސާރައެއް ނޫން ކަމުގަ ވިޔަސް އެބޭފުޅުންނަށް ލިބެނީ މުސާރައެއް ކަމުގަ ނުވިޔަސް އެ ދަރަޖަ ދީގެން ދެން ގާނޫނުތަކުގެ ތެރެއިން މުސާރަ ލިބޭ ފަރާތްތަކަށް އޮންނަ ހައްގުތައް ވެސް ހޯދަދީފަ. ވިހެއުމުގެ ޗުއްޓީއާ މިހެން އޮންނަ ހުރިހާ ކަމެއް ވެސް. ބޭންކްތަކަށް ލޯނަށް އެދުމާ މި ހުރިހާ ފެސިލިޓީސް އަޅުގަނޑު މިއޮތީ ފަހިކޮށްދީފަ. ހަމަ އެގޮތަށް ކައުންސިލްތަކުގެ އިމާރާތްތައް ނެތިފަ ނޫނީ ހަލާކުވެފަ ހުރި އިމާރާތްތައް ހުރި ހުރުން ބަދަލުކުރުމަށްޓަކާ، ދެ މަޝްރޫއެއްގެ ތެރެއިން 105 ރަށެއްގެ ކައުންސިލް އިމާރާތް އަޅައިދިނުމުގެ މަސައްކަތް މިއޮތީ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ނިންމާ އަދި މަސައްކަތް ފެށިފަ. އޭގެ ތެރެއިން އެއް މަޝްރޫއުގެ މިއޮތީ. އެއް މަޝްރޫއަކީ ޗައިނާގެ ހިލޭ އެހީގަ ދާ މަޝްރޫއެއް. އެހެންވީމަ އޭގެ ވެސް ފައިނޭންޝަލް އިޝޫއެއް ނެތް. އޭގެ އަމަލީ މަސައްކަތް ވަރަށް އަވަހަށް ފެށޭނެ. މިހާރު ދަނީ އޭގެ ޕްރީ ފީޒިބިލިޓީއާ ދެން މި ހުންނަ ޕްރީ ސްޓޭޖަސްތައް. ދެން ސަރުކާރު ބަޖެޓު ހިނގާ މަޝްރޫއުގެ މަސައްކަތް މިހާރު ފެށުނީ. އެހެންވީމަ ކައުންސިލްތައް ބާރުވެރި ކުރުމަށް ވަރަށް ގިނަ ކަންކަން މި ކުރަނީ. ލާމަރުކަޒީ ނިޒާމް ޗެމްޕިއަން ކުރުމަށްޓަކާ އަޅުގަނޑު މި އަންނަނީ ސަރުކާރުގެ ކަމާބެހޭ މިނިސްޓަރުންނާ ކުންފުނިތަކުގެ ވެރިން ގޮވައި ސީދާ ކައުންސިލްތައް ގާތަށް، މާލެއަކަށް ނުގެންދަން ކައުންސިލްތަކެއް. މާލެއަކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން ގެންނާކަށެއް. އަޅުގަނޑު ބޭނުންވަނީ ކައުންސިލްތަކާ ރައްޔިތުން ގާތަށް އަންނަން. އެއްބުރު ނިމި، ދެވަނަ ބުރަށް މިހާރު 73 ކައުންސިލާ ބައްދަލުވެއްޖެ. ދެވަނަ ބުރަށް މިރޭ މި ޖަލްސާއަށްފަހު މި ސިޓީ ކައުންސިލާ ބައްދަލުވީމަ 74 ވަނަ ކައުންސިލާ ބައްދަލުވީ. ދެވަނަ ބުރު މި ދަނީ މިހާރު. އެހެންވީމަ، ރާއްޖޭގެ ހުރިހާ ރަށަކަށް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދެ މަހެއްހާ ދުވަހު ތެރޭގަ ދާން ކަމަށް މި އުޅެނީ. ގޮސް ނިންމަން ކަމަށް. އޭރުން ދެ ބުރަށް ހުރިހާ ކައުންސިލަކާސް ބައްދަލުވި، އަދި ޑަބްލިއުޑީސީތަކާސް ބައްދަލުވި. އެހެން ލާމަރުކަޒީ ނިޒާމް އިތުރަށް ވަރުގަދަ ކޮށްދީ، ގުޑް ގަވަރނަންސް އެސްޓެބްލިޝް ކޮށްދީ، ޗެކް އެންޑް ބެލެންސް ނިޒާމެއްގެ ތެރެއިން ހިންގަން މި ނިންމީ. ލާމަރުކަޒީ ނިޒާމް ތެރެއިން ރައްޔިތުންގެ ޚިޔާލާއެކީ ހަދާފަ އޮންނަ ތަރައްގީގެ ޕްލޭނާ، ފާސްކޮށްފަ އޮންނަ ލޭންޑް ޔޫސް ޕްލޭނާ އެއްގޮތަށް ކަމެއް ކުރަން ހުށަހަޅައިފިއްޔާ، އެއްވެސް ހުރަހެއް ނެތި ހުއްދަ ލިބޭނެ. އޭގެން ބޭރުން ކަމެއް ހުށަހަޅައިފިއްޔާ، ސަރުކާރުން ބަލާނެ، ސަރުކާރުގެ ސިޔާސަތާ ދިމާވޭތޯ، އަޅުގަނޑުގެ ވައުދުތަކާ ދިމާވޭތޯ، މީ ހަމަ ގާނޫނުގަ އޮންނަ ގޮތް. ސަރުކާރުގެ ސިޔާސަތާ ދިމާވޭތޯ ބަލާފަ ހަމަ ހުއްދަ ދޭނެ، އެއްވެސް ކަމެއް ނުހިފަހައްޓާނެ. އަދި ވަޒީފާއަކަށް މީހަކު ނަގަން ވިޔަސް ފާސްކޮށްފަ އޮނިގަނޑާ އެއްގޮތަށް، އަދި ބަޖެޓް ހަމަޖެހިފަ ވެއްޖިއްޔާ ހުށައެޅީމަ ބަލާފަ ހުއްދަ ދޭނެ. އެހެންވީމަ، އެއްވެސް ކައުންސިލަކުން އެ ވިދާޅުވާ އެއްޗެއް އަޅުގަނޑަކަށެއް ގަބޫލެއް ނުކުރެވޭ. އެއީ އެއްގޮތަކަށް ވެސް ހަގީގަތާ އެއްގޮތަށް ވިދާޅުވޭ ވާހަކައެއް ކަމަކަށް. ވަރަށް ފުރިހަމަޔަށް ލާމަރުކަޒީ ނިޒާމް ޗެމްޕިއަން ކުރަމުން އިތުރަށް ވަރުގަދަ ކުރަމުން މިދަނީ. އަޅުގަނޑު މޭޔަރަކަށް ހުރިއިރުގަ އޭރުގެ ސަރުކާރުން އެ ކުރިމަތިކުރި ޖެއްސުންތަކާ، ހުރަސްތަކާ، އެކަންކަން އަޅުގަނޑު މިހިރީ އަޒުމް ކަނޑައަޅައިގެން އަޅުގަނޑުމެންގެ ސަރުކާރަކުން އެއްވެސް ކައުންސިލަކަށް ދިމާވިޔަ ނުދޭ. އެހެންވީމަ އެއްވެސް ބޭފުޅަކަށް އެހެން ވިދާޅުވުން ފުރުސަތެއް ނުލިބޭނެ. އަނެއްކާ މިދަނީ އެތައް ރަށަކަށް އެ ރަށެއްގެ ރައްޔިތުންނަށް އިޤްތިޞާދީ ފައިދާ ހޯދާދިނުމަށްޓަކާ ކައިރީގަ ހުންނަ ފަޅުފަޅާ ރަށްރަށް ދެމުން، އިހުތިސޯސަށް ލެވޭހާ ކައިރީގަ ވެއްޖެ އިހުތިސޯސަށް ލާދެމުން، އެއަށްވުރެ ދުރުގަ ވެއްޖެ ރަށުގެ ބައެއްގޮތުގަ ހަދާދެމުން، އެތައް ރަށެއް މިހާރު ހަދާދެވިއްޖެ، އެތައް ފަޅެއް ދެވިއްޖެ. އެހެންވީމަ ކައުންސިލްތަކުގެ އަތްމަތީގަ މިހާރު އޮތީ ކަންކަން ކުރުން. ބޯޅަ އޮތީ ކައުންސިލްގެ ކޯޓުގައި މިހާރު. އެތައް ރަށަކަށް ދެވިއްޖެ، ކައުންސިލްތަކަށް ދެވިއްޖެ ރަށްރަށް. އެހެން އެކަން ކުރައްވަންވީ މިހާރު. މިރަށުގެ ކައުންސިލާ ސަވާލުކޮށްފަ އޮންނާނެ މި ސްވިމިން ޓްރެކެއް އަޅަން. އެކަމް އަދިވެސް ނާޅަ. އަދިވެސް ނާޅަ. އެހެން މިހެން ކަންތައްތައް ވުމަކީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ހިތުން ސަރުކާރުން ކަމެއް ނުކޮށްދޭތީ ވާ ކަމެއް ނޫން. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑަށްފަހު މޭޔަރ ވާހަކަ ދައްކަވާނެ، ދެން އެއަށް ޖަވާބެއް ދެއްވާނެ ކަމަށް ވެސް. ސްވިމިން ޓްރެކް ކަންތަކުގަ. އާދެ، އަޅުގަނޑު ހަމަ ގިނަ ވާހަކަ ދައްކާކަށް ނެތިން، މި ދެތިން ކަމެއް މި ފާހަގަކޮށްލީ. މިރަށުގެ ތަރައްގީއަށް ހުރި މަޝްރޫއުތަކުގެ އިތުރުން ދެތިން ކަމެއް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލީ މި. އެއީ، މިގޮތަށް ރައްޔިތުންނާއެކީގަ ބައްދަލުވާއިރުގަ ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ ކަންކަމުގެ ހަގީގަތް އޮންނަ ގޮތް ބަޔާންކޮށްދިނީމަ އަޅުގަނޑު ހިތުން ވަރަށް ސާފުވެގެންދާނެ. އަދި މީގަ ދެރަކަމެއް އޮވޭ، މިހާ ސާފުކޮށް އަޅުގަނޑު ބަޔާން ކުރީމަސް އެ ވާހަކަތައް އެ ބައެއް ފަރާތްތަކުން އެބަ އެހެން ގޮތްގޮތަށް އެބަ ބަދަލުކުރޭ. އެ ދެން އެ ބަދަލު ކުރާ ފަރާތެއް އެކަމަށް ޒިންމާވާނީ އަޅުގަނޑެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ގައިމުވެސް އެއްވެސް ކަހަލަ ތައައްސުބެއް ނެތި، އެއްވެސް ތައައްސުބެއް ނެތި ވަކި ކޮޅެއް ނުނަގާ، ވަކި ގޮތަކަށް އެމީހާ ނުވިސްނާ، ސިޔާސީ ފިކުރަކުން ގޮސް ހަގީގަތް ދޫކޮށްލާފަ އަމިއްލަ ގަބޫލުކުރަން ބޭނުންވާ ގޮތް އެކަނި ތެދަށްވާ ގޮތަށް ވިސްނުން ހުންނަ މީހުން އެ ވިސްނާ ގޮތް ނޫން، އެގޮތް ނޫން ގޮތަށް ހަގީގަތް އަމިއްލަ ސިކުނޑި ވިސްނާ ކޮންމެ މީހަކަށް ވަރަށް ސާފުކޮށް އިނގޭނެ ގޮތަށޭ އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ. އަޅުގަނޑަށް މުހިންމީ ހުރިހާ ރައްޔިތުން ހަމަހަމަކޮށް ޚިދުމަތް ކުރަންށޭ. އަޅުގަނޑު މިދަނީ ކޮންމެ ރަށަކަށް، މީ ވަރަށް ބޮޑު ސިޓީއެއް، ވަރަށް ބޮޑު އާބާދީއެއް. އަދި މީގެ އަނެއްކޮޅު ވަރަށް ކުދިކުދި ރަށްރަށަސް މިދަނީއޭ. އަދި ސިޔާސީ ގޮތުން މުޅިން ރަށުގެ ހަމަ ބޮޑު އިންސައްތައެއް މިހާރުގެ ސަރުކާރުގެ ޚިޔާލަށް ތަފާތު ރަށްރަށަސް އެބަ ދެވޭ. އެކަމަކު އަޅުގަނޑުމެން ތަފާތެއް ނުކުރަން. އަޅުގަނޑު އަބަދުވެސް މި ދަންނަވާ ވާހަކަ މި ދަންނަވަނީ. އަޅުގަނޑަކަށް އެއްވެސް ވަރަކަށް މުހިންމެއް ނޫން، ދިވެހި ރައްޔިތަކު ކަމުގަ ވަންޏާ އެ ރައްޔިތެއްގެ ހުރީ ކޮން ފިކުރެއްތޯ، ކޮން ވިސްނުމެއްތޯ، އެ މީހަކު ނިސްބަތްވަނީ ކޮން ރަށަކަށްތޯ، އެ މީހާ ނިސްބަތްވާ ރަށުގެ އާބާދީ ބޮޑުތޯ ކުޑަތޯ މުހިންމެއް ނޫން. އަދި އެހެން އެއްވެސް ތަފާތު ކުރުމެއް ވެސް ބޭނުމެއް ނޫން. އަޅުގަނޑުމެންގެ ސަރުކާރުން އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދުމުގަ ތަފާތު ކުރުމެއް ނެތި، އެ ވައުދުތައް ފުއްދަން އަޅުގަނޑުމެން ބޭނުންވަނީ. އިރާދަކުރެއްވިޔާ އެހެން މިއަދާ ހަމަޔަށް ވެސް މިއައީ. އެހެންވީމަ މި ސިޓީގަ ވެސް ކަންތައްތައް އެގޮތަށް ދާނެ. އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ޕްރޮފެޝަނަލްކޮށް، ޒިންމާދާރުކޮށް، އިޚްލާޞްތެރިކޮށް، ތެދުވެރިކޮށް، އަމާނާތްތެރިކަމާއެކީގަ. އެހެންވީމަ ދެންމެގަ މިތަނުގަ މި ބަޔާންކުރި ގޮތަށް ހުރިހާ ކަމެއް ދާނެ އިރާދަކުރެއްވިޔާ. ހުރިހާ ކަމެއް. އަދި އިތުރު ކަންކަމަށް އެބަހުރި. އަޅުގަނޑު ހަމަ ބައެއް ކަންކަން ލިސްޓް ކޮށްލާ މި ދެންނެވީ. އަޅުގަނޑުގެ ވައުދު ފޮތް ހަމަ މިއޮތީ. މީގަ އެބަހުރި ހަމަ ކަންކަން އަދި ބައެއް ކަންކަން އަޅުގަނޑު ބަޔާން ނުކޮށް ނޫނޭ ދެންމެ ނުދަންނަވާ ވެސް. އަދި އެއްފަހަރު ކުޅުދުއްފުށި ސިޓީގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ފަށައިގަންނަ މަޝްރޫޢުތަކާ ފެށިގެން ހިނގަމުންދާ މަޝްރޫޢުތައް ނިންމަން މި ދެންނެވި ގޮތަށް ގެންދިޔުމަށް މި ހުރިހާ ކަމެއް ވަރަށް ރަނގަޅަށް ކުރިއަށް ގެންދާނަން. އަދި އިތުރަށް މި ހުޅުވާލާ ފުރުސަތުތަކަށް އެކަންކަމަށް ބޭނުން ތިބޭފުޅުން ފުރިހަމައިން ހިއްޕަވާނެކަން އަޅުގަނޑަށް ޔަގީން. އިރާދަކުރެއްވިއްޔާ މި ސިޓީގެ ކޮންމެ ރައްޔިތަކަށް ފަރުދީ ގޮތުން މުއްސަނދިކަން ލިބިގެން ދިޔުމާ، ޖަމާއަތެއް ގޮތުގަ ކުރިއެރުން ލިބިގެން ދިޔުމަކީ އަޅުގަނޑު އެންމެ ދެކެން ބޭނުންވާ ދުވަސް. އެހެންވީމަ، އެގޮތަށް ކަންކަން ގެންދިޔުމުގަ ސަރުކާރުގެ ފުރިހަމަ އެއްބާރުލުމާ، ފުރިހަމަ އެހީތެރިކަމާ، މަގުދެއްކުމާ، ހުރިހާ ކަމެއް ލިބިގެންދާނެ. އެ ޔަގީންކަމާއެކީގަ އަޅުގަނޑު ވަކިވެލަން އަނެއްކާވެސް މާ ލަސްތަކެއް ނުވެ ތިބޭފުޅުން ގާތަށް އެނބުރި އައުމުގެ އުއްމީދުގަ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، މި ލޮބުވެތި ޤައުމަށް އުފާ ފާގަތިކަން މާތް ﷲ މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެން ކުރިއަށް އޮތީ ކުޅުދުއްފުށި ސިޓީގެ މޭޔާގެ ވާހަކަފުޅު ދެއްކެވުން. މޭޔާ މުޙައްމަދު އާތިފް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وآله وصحبه وسلم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކުޅުދުއްފުށި ސިޓީގެ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ދެ މެމްބަރުން، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތާ ބެހޭ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް، ދައުލަތުގެ ވަޒީރުން، ކުޅުދުއްފުށި ސިޓީގެ ޑެޕިއުޓީ މޭޔާ، ކައުންސިލަރުން، ކުޅުދުއްފުށީގެ ލޮބުވެތި ރައްޔިތުން އަދި މި ޖަލްސާއަށް ވަޑައިން ތިއްބެވި އެންމެ ބޭފުޅުން އަދި މީސް މީޑިއާގެ މަންސަތަކުން މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމަ ކަމަކަށްވެސް ހަމަ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކުޅުދުއްފުއްޓަށް ވަޑައިން އަޅުގަނޑުމެންގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އަދި އަޅުގަނޑުމެންގެ އަޑު އައްސަވާ ކަމަށްޓަކާ އެމަނިކުފާނަށް ކުޅުދުއްފުށި ސިޓީގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަޔާ އަދި ސިޓީ ކައުންސިލްގެ ނަމުގަ ހޫނު މަރުޙަބާއަކާ ޝުކުރު ދަންނަވަން. އާދެ، އެނގިވަޑައިގަންނަވާނެ ކުޅުދުއްފުއްޓަކީ ދިވެހިރާއްޖޭގެ އުތުރުގެ އެންމެ ބޮޑު އާބާދު އަދި އުތުރުގެ އެންމެ ބޮޑު އެންމެ ވަރުގަދަ އިޤްތިޞާދު އޮތް ރަށް. އަދި ކުޅުދުއްފުއްޓަކީ މި ބޮޑުތިލަދުންމައްޗާއި މުޅި އުތުރުގެ ރައްޔިތުން ގިނަ ހިދުމަތްތަކަކަށް ކޮންމެ ދުވަހަކުވެސް ބަރޯސާވާ ރަށެއް. އާދެ، ކުޅުދުއްފުށީގެ ތަރައްގީގަ ވޭތުވެދިޔަ 4 ވަރަކަށް އަހަރު އެންމެ ރަނގަޅަށް ވިންދު ޖަހާ ތަރައްގީއަކީ ލާމަރުކަޒީ ތަރައްގީ. އާދެ، އަޅުގަނޑުމެންގެ ކައުންސިލް ދައުރު ފެށުމާ އެކު 2021 ވަނަ އަހަރުން ފެށިގެން ކުޅުދުއްފުށީގެ ރައްޔިތުން މިއަދު ހެކިވާނެ ލާމަރުކަޒީ ގާނޫނުން ލިބުނު ބާރުތަކާ އަދި މާލީ ބާރުވެރިކަމާ އިހުތިސޯސްގެ ބާރާ އެކުގަ ކުޅުދުއްފުށީގެ މަސައްކަތްތަކާ، އާއްމު ރައްޔިތުންނަށް ބޭނުންވާ ހިދުމަތްތަކާ، މުނިސިޕަލް މަސައްކަތްތަކާ އަދި ރައްޔިތުން އެކުވެ އެއްވެ ހިތްއުފާކޮށްލާނެ ތަންތަނާ، ހިނަވާގެޔާ ލައިބްރަރީއާ ކުނި މެނޭޖް ކުރުމަށް ކުރެވުނު މަސައްކަތާ އަދި ސަރުކާރާ ގުޅިގެން ކުރެވޭ ގިނަ މަސައްކަތްތަކާ އިޖުތިމާޢީ ބޮޑެތި ހަރަކާތްތައް ހިންގުމަށް ކުރެވުނު މަސައްކަތްތައް މިއަދު ކުޅުދުއްފުށީގެ ރައްޔިތުން ހެކިވެ އެކަމަށްޓަކާ އުފާކުރާނެ. އާދެ، އަޅުން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ހަގީގަތުގަ ލާމަރުކަޒީ ނިޒާމަކީ މުޅި ދިވެހިރާއްޖެ ތަރައްގީ ކުރުމަށް އޮތް އެންމެ ރަނގަޅު ނިޒާމެއް. ގުދުރަތީ ގޮތުން ވެސް ދިވެހިރާއްޖެ އުފެދިފަ އޮތީ ލާމަރުކަޒު ކޮށް، ކޮންމެ ރަށެއް ވަކިން ވަކި އުރަފަށަކާ ވަކި ގޮނޑުދޮށަކާ ވަކި ކަނޑުއޮޅިއަކުން ވަކިވެފަ އޮތް ދިވެހިރާއްޖެ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ. އެހެންކަމުން މާލޭގަ ހުންނަ ވުޒާރާޔަކުން ރަށުގެ އާއްމު ރައްޔިތުންނަށް ހިދުމަތްތައް ދިނުމަކީ މިއަދު ރައްޔިތުން އެންމެ ބޭނުންވާ ގޮތެއް ނޫން. އަދި ރައްޔިތުންނަށް އެންމެ ރަނގަޅު އެންމެ އަވަސް ހިދުމަތް ލިބޭނެ ގޮތް ކަމަށްވެސް އަޅުންމެން ގަބޫލެއް ނުކުރަން. އާދެ، ރައީސް ހަމަ ވިދާޅުވި އެއްޗަކާ ގުޅިގެން އަޅުން ދަންނަވަން ބޭނުން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ލާމަރުކަޒީ ނިޒާމަށް އަދި ލާމަރުކަޒީ ގާނޫނަށް މި ގެނެވުނު 16 ވަނަ އިސްލާހަކީ ހަގީގަތުގަ ވަރަށް، ވަރަށް ބޮޑަށް ކައުންސިލްތަކަށް ގެއްލުންވާ އިސްލާހެއް. އަދި އޭގެ ސަބަބުން ރައްޔިތުންނަށް އަޅުގަނޑުމެން ދޭ ހިދުމަތްތަކަށްވެސް ބުރޫ އެރުން އެކަށީގެން ވާކަހަލަ ގޮތަކަށް އޮތް އިސްލާހުތަކެއްކަން އަޅުގަނޑުމެންނަށް ފާހަގަވޭ. އަދި އަޅުގަނޑު އެންމެ ހިތާމަކުރާ ކަމަކީ، މި ބިލު މަޖިލީހަށް ހުށައެޅުމާ އެކީގަ ކުޅުދުއްފުށި ސިޓީ ކައުންސިލުން ހަމަ ޔަގީނުން ވެސް ބިލާ ބެހޭ ގޮތުން ފުރިހަމަ ތަފްސީލު ދިރާސާއެއް ހަދާފަ އަޅުގަނޑުމެން ލާމަރުކަޒީ ކޮމިޓީއަށް ހިޔާލަށް ހުޅުވި މުއްދަތުގަ ފޮނުވިން. އަޅުގަނޑުމެންގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށް އަޅުގަނޑުމެން ފޮނުވިން. އަދި އަޅުގަނޑުމެންގެ ވަޒީރަށް އަޅުގަނޑުމެން ފޮނުވިން. އަދި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އިދާރާއަށްވެސް އަޅުގަނޑުމެން ފޮނުވި. އަޅުގަނޑުމެންގެ ހަމަ ރަނގަޅު ކަންބޮޑުވުންތަކެއް ހުރީމަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެން ހިއްސާކުރީ. އަދިވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ އަދިވެސް ހަމަ މި ބިލު ފަހުން މިގެނަ ބަދަލު، ގޯސް ބަދަލު އަލުން ރަނގަޅު ކުރާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އަދި ރައީސްގެ އަރިހުން މިއަދު އެކަމަށް އަޅުގަނޑު ހަމަ ކުޅުދުއްފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން ވަރަށް އިހުލާސްތެރިކަމާއެކު އެދެން. އާދެ، ފުރަތަމަ ކަމަކަށް އެ ބިލުގަ ނުވަތަ އެ ގާނޫނަށް ގެނަ ބަދަލުގަ އެންމެ އުނދަގޫވާ އެއްކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ދިމާވާން އޮތީ، ކައުންސިލްގެ ދައުރުގެ ފަހު އަހަރުގެ ބައެއް މަސައްކަތްތައް ނުކުރެވޭ ގޮތަށް އޮތް އޮތުން. ހާއްސަކޮށް، ކައުންސިލްގެ ތަރައްގީގެ ޕްލޭނުގަ ހިމެނުނު ކަމުގަ ވީނަމަވެސް، އެއްވެސް އިޤްތިޞާދީ މަސައްކަތަކަށް ނުވަތަ ރަށުގެ އެއްވެސް މަސައްކަތަކަށް އެއްވެސް ގޮތަކަށް ބިން ދޫ ނުކުރެވޭނެ ކަމަށް އެބަ ބުނޭ އެ އިސްލާހުގަ. ހަމަ އެއާއެކީގަ ދާއިމީ މުވައްޒަފުން ކަމަށްވިޔަސް، ކޮންޓްރެކްޓް މުވައްޒަފުން ކަމަށްވީނަމަވެސް، ކައުންސިލްގެ ފަހު ދައުރުގަ، ދައުރުގެ ފަހު އަހަރު އެއްވެސް ވަރަކަށް ނުނެގޭނެ ކަމަށް އެބަ ބުނޭ އެ ގާނޫނު. ވަރަށް ސާފުކޮށް އެބައޮތް އެ ގާނޫނުގަ އެގޮތަށް ފާހަގަކޮށްފަ. އަޅުން ދަންނަވާނީ ކައުންސިލް ތަކުން މުވައްޒަފުން ނަގަނީ އަޅުގަނޑުމެން އިދާރާގަ އެކުލަވާލާ މުވައްޒަފުންގެ އޮނިގަނޑަށް ސިވިލް ސާވިސްއުން އެ އޮނިގަނޑު ފާސްކޮށްފަ އަދި ސިވިލް ސާވިސްގެ އެޕްރޫވަލްއާ އެކީގަ އަޅުގަނޑުމެން އެ މުވައްޒަފުން ނަގަމުން މި އަންނަ. މިހާރުވެސް ވަރަށް އެންމެ ފަހުން ވެސް ސިވިލް ސާވިސްއުން އެބަ މިދިޔަ ހަފްތާގެ ތެރޭގަ ސިޓީއެއް އައިއްސަ މިހާރު އިއުލާނުކޮށްފަ ހުރި މަގާމުތައްވެސް އަދި އަޅުގަނޑުމެންގެ ވަޒީފާއިން މުވައްޒަފަކު ވަކިވީމަ ބަދަލުގަވެސް ނުނެގޭނެ ކަމަށް ސިވިލް ސާވިސް ކޮމިޝަނުން އަޅުގަނޑުމެންނަށް އަންގާފަ މިވަގުތުވެސް އެބަ. އަޅުން ދަންނަވާނީ މީ އަޅުގަނޑުމެންގެ މަސައްކަތްތަކަށް ނުހަނު ބޮޑަށް ބުރޫ އަރާނެ ކަމެކޭ. އަޅުގަނޑުމެންގެ ސިޓީއަކީ މި ދައުރުގަ އަލަށް ސިޓީއަކަށް ބަދަލުވި ރަށެއް. އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ދާ މިންވަރުން އަޅުގަނޑުމެންގެ ސްޓްރަކްޗާއަށް އެ ބޭނުންވާ މުވައްޒަފުން ނަގަމުން އަޅުގަނޑުމެން މިއަންނަ. އަޅުގަނޑުމެން އާ ހިދުމަތަކާ ގުޅިގެން އެބަ މުވައްޒަފުން އިތުރު ކުރަން ޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެން މި ދައުރުގަ ޕަބްލިކް ލައިބްރަރީގެ ހިދުމަތް ފަށައިފި. އެތަނަށް ބޭނުންވާ މުވައްޒަފުން އަޅުގަނޑުމެންނަށް ނެގުން. އެހެން ނަމަވެސް، ހަމަ ނޮލެޖް ސެންޓާގަ އަޅުގަނޑުމެން މިހާރު މި ތަރައްގީ ކުރަނީ ޔޫތު މެންޓަލް ހެލްތް ސެންޓަރެއް. އެހެން ނަމަވެސް، މިހާރު އެ ގެނާ ބަދަލާއެކީ އަޅުގަނޑުމެންނަށް އެތަނަށް ބޭނުންވާ މުވައްޒަފުން ނުނެގޭނެކަން ފާހަގަކުރަން. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ރައްޔިތުން އަޅުގަނޑުމެންނަށް ވޯޓު ދިނީ 5 އަހަރެއްގެ ދައުރުގަ ކައުންސިލްގަ މަސައްކަތް ކުރަން. އަދި އެ ރައްޔިތުންނާ އެކީ އިށީނދެ އަޅުގަނޑުމެން 5 އަހަރަށް ތަރައްގީގެ ޕްލޭނެއް ލިޔެގެން ކަރުދާހަށް ތިރިކުރި. އެހެންކަމުން އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުމެން އިންތިހާބުވެފަ ތިއްބާ އަޅުގަނޑުމެންގެ ފަހު ދައުރުގެ ފަހު އަހަރު މަސައްކަތްތަކެއް ނުކުރެވޭ ގޮތަށް ހެދުމަކީ އަޅުގަނޑުމެންގެ އިންތިހާބީ ހައްގެއްވެސް ގެއްލޭ ކަމެއްކަން. އަދި އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހައްގުތަކެއްވެސް އޭގެން ގެއްލިގެން ދާކަން. ހަމަ އެއާއެކީގަ އަނެއް ބަދަލެއްގެ ގޮތުގަ އެ އިސްލާހުގެ ތެރޭގަ ހިމެނެނީ ލޯކަލް އޮތޯރިޓީ ކުންފުނިތަކަށް ގޮންޖެހުންތަކެއް ދިމާވާނެ ބަދަލެއް. އޭގެ ތެރޭގަ 10 މިލިއަން ރުފިޔާއަށްވުރެ ދަށުގެ އެއްވެސް ވިޔަފާރިއެއް ލޯކަލް އޮތޯރިޓީ ކުންފުންޏަކުން ނުކުރެވޭނެ ކަމަށް ބަޔާންކޮށްފައި އެބައޮތް. އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ ކައުންސިލްތަކަކީ މާލީ ބާރުވެރިކަން އެހާ ބޮޑު ކައުންސިލްތަކެއް ނޫން. އަޅުގަނޑުމެންނަށްވެސް ދަތިވާނެ 10 މިލިއަން ރުފިޔާގެ ކެޕިޓަލްއެއް ރެއިސްކޮށްފަ އެއްފަހަރު ވިޔަފާރި އެއްފަހަރު. އެއީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް އިތުރު ހިދުމަތްތައް ފޯރުކޮށް ދެމުން އަޅުގަނޑުމެންނަށް އެވަރު އެލޮކޭޓް ކޮށްފި ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް ދަތިތަކެއް ދިމާވާނެ. ހަމަ އެއާއެކީގަ އެ އިސްލާހުގެ ތެރޭގަ އެބަ ބުނޭ ރައްޔިތުންގެ ތެރެއިން ވިޔަފާރި ކުރާ އެއްވެސް ފަރާތެއްގެ ވިޔަފާރިއެއް ލޯކަލް އޮތޯރިޓީ ކުންފުނި މެދުވެރިކޮށް ނުކުރެވޭނެ ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ ރައްޔިތުންގެ ތެރެއިން ވަތް ފަރާތްތަކުން ކުރާ ވިޔަފާރިވެސް އެއަށްވުރެ ގިނަ ރައްޔިތުންގެ ބޭނުމަށް ބައެއް ފަހަރު ކުރަން ޖެހޭ ތަން އާދޭ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ސަރުކާރުން ވެސް ހަމަ އެ ނީޑް އޮތީމަ އަޅުގަނޑުމެންނަށް ފެނިއްޖެ އާނު ފިހާރައެއްވެސް އައިޖީއެމްއެޗްގަ މިދޭތެރެ ހުޅުވާފި. ހަމަ އެއާއެކީގަ ޓެކްސީގެ ޝަކުވާ ބޮޑުވުމުން ޓެކްސީގެ ހިދުމަތްވެސް ސަރުކާރުން ފަށާފި. އެގޮތަށް ހަމަ ކުޅުދުއްފުއްޓަށް ބެއްޔަސް މިހާރު އަޅުގަނޑުމެން ތައްޔާރުވަމުން މިދަނީ އަންނަ އެކަޑަމިކް އަހަރު ހުޅުވޭ، ފެށޭ އިރަށް އަޅުގަނޑުމެންގެ ޕްލޭ ސްކޫލް ސިޓީ ކައުންސިލުން ހުޅުވުމަށް. އެހެންނަމަވެސް އެ ބަދަލާ އެކީގަ އަޅުގަނޑުމެންނަށް ޕްލޭ ސްކޫލް ހުޅުވުމުގެ ފުރުސަތުތައް ބަންދުވެގެން ދިޔަކަން އަޅުގަނޑު ހަމަ ހިތާމަޔާއެކު ފާހަގަކުރަން. ދެން އަނެއް ބަދަލެއްގެ ގޮތުގަ ހުށަހަޅާފަ އޮތީ، ބަދަލު ކޮށްފަ މިހާރު އޮތީ، ބްލޮކް ގްރާންޓުން ބައެއް ފިނޭންސް މިނިސްޓްރީއަށް އުނިކުރެވިދާނެ ކަމަށް ކައުންސިލްގެ އެއްވެސް ބަހެއް ނެތި. މީ އަޅުން ދަންނަވާނީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވާ ކަމެއް. އެއީ ބައެއް ފަހަރު އެބަހުރި، މިހާރުވެސް އެބައޮތް، އަޅުގަނޑުމެންނަށް ވެސް އެ މައްސަލަ ދިމާވެފަ. ވުޒާރާތަކުގެ ހުންނަ ބައެއް، ދަށުގަ ހުންނަ ބައެއް ތަންތަނުގެ ކަރަންޓު ބިލް ކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންގެ އެއްވެސް ބަހެއް ނެތި އެބައޮވޭ ކައުންސިލްގެ ނަމަށް ފެނަކަ ބަދަލުކޮށްފަ. އެފަދަ ހާލަތްތަކުގަ އަޅުގަނޑުމެންގެ އެސެޓެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބިލް ދައްކަން ޖެހޭއިރު، އަޅުގަނޑުމެންނަށް އެނގުމެއް ނުލާ މިހާރު އެ އިސްލާހުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ބްލޮކް ގްރާންޓުގެ ތެރެއިން އުނިކުރެވޭނެ ކަން އަޅުގަނޑު ހަމަ ހިތާމަޔާއެކު ފާހަގަކުރަން. އަދި ހަމަ އެއާއެކު ދެން ގެނެވުނު އިސްލާހުގެ ތެރޭގަ ހިމެނޭ ސަރުކާރުން އާއްމު ހިދުމަތްތައް ނުވަތަ އަސާސީ ހިދުމަތްތައް ދޭ ތަންތަނުން ލިބޭ ކުލި ކައުންސިލަށް ނުލިބޭ ގޮތަށް. މިހާރުވެސް އަޅުގަނޑު ދަންނަވާލާނަން، އަޅުގަނޑުމެންގެ ރަށުގަ އަސާސީ ހިދުމަތެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރާ އެއް ތަނަކަށް އެމްޑަބްލިއުއެސްސީގެ ބިމުން މިވަގުތުވެސް އަޅުގަނޑުމެން ހަމައެކަނި ކުލި ނަގަނީ. ފެނަކަ ކުއްޔެއް ނުނަގާ. އެއީވެސް އެމްޑަބްލިއުއެސްސީއާ މެނޭޖްމަންޓާ ވާހަކަ ދެކެވި އެބޭފުޅުން ހުށައެޅި ކުއްޔެއް އަޅުގަނޑުމެން ނަގަނީ. އެއީ އަކަފޫޓަކަށް 1 ރުފިޔާ 50 ލާރި. އަދި މި އިސްލާހުގަ އަޅުގަނޑުމެންނަކަށް މިވަގުތަކު ސާފެއް ނުވޭ ކޮން ހިދުމަތްތަކެއް ކަމެއް ސަރުކާރުން އަސާސީ ހިދުމަތްތައް ގޮތުގަ ކަނޑައަޅާނެ. އަޅުގަނޑުމެންނަށް އަންދާޒާ ކުރެވޭ ގޮތުން މުވާސަލާތީ ހިދުމަތްތައް އޭގެ ތެރޭގަ ހިމަނާފި ކަމަށްވާނަމަ، މިހާރު މިވަގުތުން މިވަގުތަށްވެސް ކުޅުދުއްފުށި ސިޓީ ކައުންސިލްއަށް އަހަރަކު 4 މިލިއަން ރުފިޔާގެ ގެއްލުމެއް ވާނެ މާލިއްޔާއެއް. އަޅުގަނޑުމެންގެ ދައުރު ފެށުނުއިރު ސިޓީ ކައުންސިލްގެ އާމްދަނީއަކީ އަހަރަކު 2.5 މިލިއަން ރުފިޔާ. އެހެން ނަމަވެސް ކުރެވުނު ގިނަ މަސައްކަތާ އެކީގަ މިއަދު އަހަރަކު އާމްދަނީ 13.9 މިލިއަން ރުފިޔާގަ މިދިޔަ އަހަރު އަޅުގަނޑުމެން ނިންމާލި. އެހެން ނަމަވެސް އެ ބަދަލާ އެކީގަ 4 މިލިއަން އުނިވެގެން ގޮސްދާނެ ކަމުގެ ކަންބޮޑުވުން އަޅުގަނޑުމެން އޮތަތީ ހަމަ އެކަން ހިއްސާކޮށްލީ. ދެން ގެނެވުނު ބަދަލު ތެރޭގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ، މާލީ ގޮތުން ކައުންސިލްތައް ވަރަށް ބޮޑަށް މާ ސަރުކާރުގަ ނުވަތަ ވުޒާރާތަކުގަ ދެންނެވުމަށް، އާދޭސް ދެންނެވުމަށް ގެނެވިފަވާ ބަދަލެއް ގޮތުގަ. މާލީ ކަންކަން މޮނިޓާ ކުރެވޭނެ ފުރިހަމަ ނިޒާމު މިހާރުވެސް ކައުންސިލްތަކުގަ އެބައޮތް. ހާއްސަކޮށް ކައުންސިލްތަކުގަ އެންމެ ރުފިޔާއިން ހަރަދު ކުރިޔަސް މި ހަރަދު ކުރަނީ ވިޔަ މޮޑިއުލްގެ ތެރެއިން. ދުވަހުން ދުވަހަށް އެލްޖީއޭއަށްވެސް މޮނިޓާ ކުރެވޭނެ. އަދި ކައުންސިލްތަކުން އެއްވެސް ހަރަދެއް ކޮށްފިނަމަ، ކޮންމެ މަހަކު އެކުރާ އެއްލާރިވެސް ގެޒެޓް ކުރަމުން ދާނެ. އަދި ހަމަ އެއާއެކީގަ ދައުލަތުގަ މިނިވަން މުއައްސަސާތައް އެބަ ހުރި ކައުންސިލްތައް މޮނިޓާ ކުރަން، އޮޑިޓް ކުރަން. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި ދައުރުގެ ތެރޭގަވެސް އެލްޖީއޭއިން ވެސް ސިޓީ ކައުންސިލްތަކާ އަތޮޅު ކައުންސިލްތައް ހިމެނޭހެން 27 މޮނިޓަރިން ރިޕޯޓެއް ނެރެފައިވޭ. އަދި ހަމަ އެއާއެކީގަ އޮޑިޓް އޮފީހުން 123 އޮޑިޓް ރިޕޯޓެއް 2024 ވަނަ އަހަރު ފެށުން ފެށިގެން މި ހިސާބަށް ނެރެފައިވޭ. އެއީ ކައުންސިލްތަކުގެ 123 އޮޑިޓް. އެހެން ނަމަވެސް ސަރުކާރުގެ އިދާރާތަކުގެ އެ މުއްދަތުގަ އޮތީ 30 އޮޑިޓް ރިޕޯޓެއް ޝާއިޢުކޮށްފަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކައުންސިލްތައް މޮނިޓާ ކުރެވޭނެ ގޮތްތައް ވަރަށް ފުރިހަމައިން އެބަހުރި. އަދި އަޅުމެންނަށް އެބަ ފެނޭ ހަމަ މޮނިޓާ ކޮށްފަ ފިޔަވަޅުވެސް އަޅަމުން ދާތަން. އެހެންކަމުން އަޅުން ގަބޫލުކުރަނީ މިހާރު އޮތް ނިޒާމުގެ ތެރޭގަ އެކައުންޓަބަލް ކުރެވޭނެ ނިޒާމު ފުރިހަމަޔަށް ގާއިމްވެފަ އޮއްވަ އަނެއްކާވެސް މިފަދަ އިސްލާހެއް އަޅުގަނޑުމެންގެ މައްޗަށް އައުމުން އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ސްލޯވެ، އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ހިދުމަތް ދިނުމުގަ ދަތިތަކެއް ކުރިމަތިވެގެން ހިނގައިދާނެކަން. ހަގީގަތުގަ އަޅުގަނޑު މި ފާހަގަކުރީ އެ ގާނޫނަށް ގެނެވުނު 16 ވަނަ އިސްލާހުގަ ޖުމްލަ ފަސް މާއްދާއެއްގެ މައްޗަށް ހަ އިސްލާހެއް މައިގަނޑުކޮށް ގެނެސް އޮތީ. އެ އިސްލާހުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވާނެ ދަތި. އަޅުގަނޑު އުއްމީދު ކުރަނީ ރައީސް އަދިވެސް މިކަމާ ހަމަ ރަނގަޅަށް ވިސްނާވަޑައިގެން އަޅުގަނޑުމެންނަށް މި ބަދަލުތައް ފަސޭހަވާނެ ގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސަ ދެއްވާނެ ކަމަށް. ހަމަ އެއާއެކީގަ ލާމަރުކަޒީ ގާނޫނަށް ހަގީގަތުގަ އަޅުގަނޑުމެން ބޭނުންވަނީ ރަނގަޅު އިސްލާހުތަކެއް އަންނަ. ގޯސް ބަދަލުތަކެއްގެ ބަދަލުގަ ރަނގަޅު އިސްލާހުތަކެއް. އޭގެ ތެރޭގަ ބްލޮކް ގްރާންޓުގެ ގޮތުގަ މިހާރު ދޭ 5% 10%އަށް އިތުރުކުރުން. އަދި ހަމަ އެއާއެކީގަ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްތައް 15 މިލިއަނުން ދަށުގެ ޕްރޮޖެކްޓް ނަމަ ސިޓީ ކައުންސިލްއާ ހަވާލުކޮށްގެން ހިންގުން. އޭގެ ފައިދާ ރަށުގެ ކޮމިއުނިޓީއަށް ވަރަށް ބޮޑަށްވޭ، ރަށުގެ ކުންފުނިތަކަށް އެ ފައިސާ ދައުރުވާނެ ގޮތްވޭ. އެއީ ހަމަ އަޅުގަނޑުމެން ހުށަހަޅާ ބަދަލެއް. ހަމަ އެއާއެކީގަ މަރުކަޒީކޮށް ނެގޭ ބައެއް ޓެކްސްތަކުގެ ޕަސެންޓެއް ކައުންސިލްތަކަށް ލިބޭނެ އިސްލާހެއް ފެންނާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި ހަމަ އެއާއެކީގަ މިހާރު އޮތް ލާމަރުކަޒީ ގާނޫނަށް، އެއީ ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު އަށްވަނަ އިސްލާހުގެ ތެރެއިން ގެނެވުނު ހެޔޮ ބަދަލުތަކާ ފުށުއަރާ އެހެން ގާނޫނުތައް އެބަހުރި. އެ ގާނޫނުތައްވެސް ލާމަރުކަޒީ ގާނޫނަށް ފުށު ނާރާނެ ގޮތަކަށް އިސްލާހު ކޮށްދެވުމަކީ އަޅުން މިރޭ އެދޭ އެދުމެއް. އާދެ، ލާމަރުކަޒީ ނިޒާމަށް ގެނެވުނު ވާހަކަ އަޅުގަނޑު މިހާ ތަފްސީލްކޮށް ދަންނަވާލަން މި ޖެހުނު ސަބަބަކީ ހަގީގަތުގަ އަޅުގަނޑު އެދެން ވަރަށް ބޮޑަށް ރައީސް މިކަމަށް ހަމަ ފުންކޮށް ވިސްނާވަޑައިގެން އަޅުގަނޑުމެންނަށް ހެޔޮ ބަދަލުތަކެއް ގެނެސްދެއްވުން. އާދެ، އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އެބަހުރި ބައެއް ކަންކަން އަދި ރައީސް އޭރުގަ ފާހަގަކުރެއްވި ސްވިމިން ޓްރެކްގެ ވާހަކަ. ސްވިމިން ޓްރެކެއް އެބައިން އަޅުގަނޑުމެންނަށް ސްޕޯޓްސް މިނިސްޓްރީއާ ސްވިމިން އެސޯސިއޭޝަންއާ ގުޅިގެން ފޯރުކޮށްދީފަ. އަދި އަޅުގަނޑުމެން ވާނެ އެ މައުލޫމާތު އެސޯސިއޭޝަނަށްވެސް މިނިސްޓްރީއަށްވެސް ހިއްސާކޮށްފަ. ސްވިމިން ޓްރެކް ގާއިމްކުރުމުގެ މަސައްކަތް މިހާރު ކުރިއަށްދާ އާޓިފިޝަލް ބީޗް ތަރައްގީ ކުރުމުގެ މަޝްރޫއު ނިމުމާއެކު އެތަނުގަ އެޅިގެން ދާނެ ކަމަށް. އަޅުގަނޑަށް ނޭނގެ ރައީސަށް މައުލޫމާތު ލިބިވަޑައި ނުގެން އޮތީ ކީއްވެ ކަމެއް. މިހާރު އަޅުގަނޑު އުއްމީދު ކުރަން ސާފު ވާނެ ކަމަށް. ދެން ހަމަ އެއާއެކީގަ ވަރަށް އުފާވެރި ހަފްލާއެއް ހަގީގަތުގަ އެއްގޮތަކުން އަޅުގަނޑުމެންނަށް ސަރުކާރު ބަދަލުވުމާ އެކީގަ ހުއްޓުނު 400 ހައުސިން ޔުނިޓުގެ މަސައްކަތް ފެށިގެން ދާތަން ފެށިގެން އެގްރިމެންޓުގަ މިއަދު އެ ސޮއިކުރެވުނީ. އަދި ރައީސްގެ ވައުދުފުޅާ އެއްގޮތަށް 2000 ހައުސިން ޔުނިޓުގަ ސޮއިކުރެވިގެން އެ ދިޔައީ. ހަމަ އެއާއެކީގަ ސްޕޯޓްސް ކޮމްޕްލެކްސްގެ މަސައްކަތުގަ ސޮއިކުރެވިގެން އެ ދިޔައީ. އަދި މިއަދު މަގުހެދުމުގެ ތިންވަނަ ފޭސްގެ މަޝްރޫއު ފެށިގެން ހިނގައްޖެ. އަޅުގަނޑު މިކަމުގަ ހަގީގަތުގަ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެބައޮތް. އެއީ މަގުހެދުމުގެ ފޭސް ދޭއް މިހާރު އޮތީ ހުއްޓިފަ. މަގުހެދުމުގެ ފޭސް ދޭއްގެ ގިނަ މަސައްކަތްތަކެއް އަދިވެސް ނުކުރެވި އެބަހުރި ރައީސް. ހާއްސަކޮށް ސްޓޯމް ވޯޓާ ސިސްޓަމްގެ ޕަމްޕް ސްޓޭޝަންތަކުގެ މަސައްކަތް އެއްވެސް ވަރަކަށް ނުކުރެވި މިހާރު ހުރީ. އަދި ހަމަ އެއާއެކީގަ ޑީވޯޓަރިންނާ ފަޔަ ހައިޑްރެންޓުގެ މަސައްކަތްތަކެއްވެސް ޕެންޑިންގ އެބަހުރި. އަދި ސައިޑް ވޯކްތަކުގަ ގާޖެހުމުގެ މަސައްކަތްތަކެއްވެސް ޕެންޑިންގ އެބަހުރި. އަޅުން އުއްމީދު ކުރަން ހަމަ ފޭސް ދޭއްވެސް ނުހުއްޓި ކޮންޓިނިއު ވާނެ ކަމަށް. އަދި ފޭސް ތިނެއް ބާރު ސްޕީޑުގަ ކުރިއަށް ދާނެ ކަމަށް. މިހާރު ސިޓީ ކައުންސިލްއަށް ކޮންސެޕްޓް ހުކުރު ދުވަހު ލިބުން އަޅުގަނޑުމެން ހޯމަ ދުވަހުގެ ހެނދުނު އެ ކޮންސެޕްޓަށް ކޮމެންޓު ކޮށްފަ ފޮނުވާފަ ވާނެ. އަޅުގަނޑު އަދި އެދެން އަޅުގަނޑުމެން ކުރިން ވެސް އެ ޕްރޮޖެކްޓް ގެންދިޔަހެން ޕްރޮޖެކްޓް ކޮންސެޕްޓް ފައިނަލް ކުރުމުގެ ކުރިން ޕަބްލިކް ކޮންސަލްޓޭޝަންއެއް އާރްޑީސީއާ މިނިސްޓްރީއާ އަޅުގަނޑުމެންނާ އެކީގަ ޕްރޮޖެކްޓަށް ގެންދިޔުން. އެއީ ހަގީގަތުގަ ރައްޔިތުން އެންމެ އެދޭ ގޮތަށް ޕްރޮޖެކްޓް ގެންދިޔުމަށް މަގުފަހި ކުރުމަށްޓަކާ. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކުރަން ހައުސިންގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، އަޅުގަނޑުމެން ސިޓީ ކައުންސިލުން ވާނެ ފެބްރުއަރީ މަހު 27ގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ކޮންޓްރެކްޓާ ފައިނޭންސް އުސޫލުން ހައުސިން ޕްރޮޖެކްޓެއް ކުޅުދުއްފުށީގަ ގެންދިޔުމަށް އީއޯއޭއިން ހުޅުވާލުމުގެ ހުއްދައެއް އެދި އެލްޖީއޭ ފޮނުވާފަ، އަދި އެލްޖީއޭއިން މިހާރު ފިނޭންސް މިނިސްޓްރީއަށް ފޮނުވާފަ އޮންނަތާ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ދޭއް ނޫނީ ތިން ވަރަކަށް މަސް ވެދާނެ. އަޅުގަނޑު އެދެން އެ ހުއްދަ ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެންނަށް ލިބޭނެ އިންތިޒާމް ހަމަޖައްސާ ދެއްވުމަށް. އަދި ހަމަ އެއާއެކީގަ ޓްރަސްޓް ފަންޑެއް ގާއިމް ކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާތާ ވެއްޖެ ފުދޭވަރަކަށް ދުވަސް. އެހެން ނަމަވެސް، ފިނޭންސް މިނިސްޓްރީން އަޅުގަނޑުމެންނަށް ލިބިފައި ޖަވާބަކީ، ނެޝަނަލީ ޓްރަސްޓް ފަންޑެއް އޮންނާތީ، މިސްކިތު ޓްރަސްޓް ފަންޑެއް، ނެޝަނަލީ ޓްރަސްޓް ފަންޑެއް އޮންނާތީ، އެ ވަކިވަކި ރަށްރަށަށް ދިނުމުގެ ވިސްނުން އަދި ނެތްކަމަށް. އެހެން ނަމަވެސް، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކުޅުދުއްފުށީގެ މިސްކިތްތަކަށް ބޮޑު ހޭދައެއް ހިނގާ މި ހަރަދު ކުރުމަށްޓަކާ ކުޅުދުއްފުށީގަ ވެސް އެބަތިބި ވިޔަފާރިވެރިން، ސީދާ އެ ފައިސާ ޖަމާ ކުރެވެނީ ކުޅުދުއްފުށީގެ އެކައުންޓަކަށް ކަމަށް ވަންޏާ، އެގޮތަށް އެހީވާން ތައްޔާރަށް ތިބި ފަރާތްތައް. އަޅުގަނޑަށް ހަމަ ޔަގީން ރައީސް އެކަން އަޅުގަނޑުމެންނަށް ފަހިކޮށްދެއްވާނެކަން. އާދެ، ދެން ހަމަ އެއާއެކީގަ ރައީސް ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވެ ދެއްވައިފި ހުއްޓިފަހުރި މަޝްރޫއުތައް ކުރިއަށް ގެންދާނެ ގޮތްތައް. އެހެންމަ އަޅުގަނޑު ވަކިވަކިން އެ މަޝްރޫއުތަކަށް ނުދާނަން. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ މުހިއްމު މަޝްރޫއެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުން ކުޅުދުއްފުށީގެ ލޯކަލް ކޮމާޝަލް ހާބާ ތަރައްގީ ކުރުމާ އަދި އިންޑަސްޓްރިއަލް ޒޯން ހިއްކުން. އެއީ 2026 ވަނަ އަހަރުވެސް ބަޖެޓު ކުރެވިފައި ޕްރޮޖެކްޓެއް. އެހެން ނަމަވެސް، 2025 ވަނަ އަހަރު ބަޖެޓު ފާސްކުރެވުނު ގޮތުން އަޅުގަނޑުމެންނަކަށް ޔަގީނެއް ނުވޭ އެ ޕްރޮޖެކްޓް އޮތްކަމެއް ނުވަތަ ނެތްކަމެއް. ދެން އަޅުގަނޑުމެން އެ މައުލޫމާތު ކޮންސްޓްރަކްޝަން މިނިސްޓްރީން ވެސް ހޯދާލަން މަސައްކަތް ކުރި. އެހެން ނަމަވެސް، އަދި މުޅިން ތަފްސީލު ޖަވާބެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. އެއީ ކުޅުދުއްފުށީގެ އުތުރު ބަނދަރު މިހާރު އޮތީ ވަރަށް ބޮޑަށް ހަލާކުވެފަ. އަދި ހަމަ އެއާއެކީގަ ވަރަށް ގިނަ ރައްޔިތުން އެދޭ ކަމެއް އެތަނުގަ ހެވީ ވެހިކަލް އޮޕަރޭޓް ކުރެވޭނެ ވަރަށް، އެ ފެންވަރަށް އެ ބަނދަރު ހެދުން. އަދި ބޭރު ޖެޓީއަށް ވެސަލްތައް ކައިރި ކުރެވޭނެ ގޮތަށް އެ ބަނދަރު ތަރައްގީވެގެން ދިޔުން. އެއީ އަޅުގަނޑުމެން 2026ގަ ބަޖެޓުގަ ހިމެނިފައި ޕްރޮޖެކްޓެއްވީމަ، ވަރަށް ބޮޑަށް އުއްމީދު ކުރެވޭ ޕްރޮޖެކްޓެއް އަވަހަށް ފެށުމަށްޓަކާ. އަދި ހަމަ އެއާއެކީގަ އާ ސްކޫލެއް އިމާރާތްކުރުން 2026ގެ ބަޖެޓުގަ ހިމެނިފަވޭ. ރީޖަނަލް ޕެކޭޖިން ފެސިލިޓީއެއް ގާއިމްކުރުން 2026 ވަނަ އަހަރު ބަޖެޓުގަ ހިމެނިފަވޭ. ރެކްރިއޭޝަނަލް ހަބެއް ކުޅުދުއްފުށީގަ ގާއިމްކުރުން 2026 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމެނިފަވޭ. އެކަހަލަ މުހިއްމު މަޝްރޫއުތަކެއް އެބަ ހިމެނޭ. އަދި ހަމަ އެއާއެކީގަ ސިންތެޓިކް ޓްރެކް ދެން ރައީސް ވިދާޅުވެ ދެއްވައިފި ވަރަށް އަވަހަށް މިއަހަރު ތެރޭގަ މަސައްކަތް ފެށިގެން ދާނެ ކަމަށް. ދެން ހަމަ އަޅުގަނޑުގެ އަނެއް އެދުމަކީ އަޅުގަނޑުމެންގެ ހޮސްޕިޓަލްއަކީ ގާތްގަނޑަކަށް 70 ވަރަކަށް ހާސް މީހުންގެ އާބާދީއެއް ހިދުމަތް ހޯދާ ހޮސްޕިޓަލް. އަޅުގަނޑުމެންގެ ރަށުގަ ނިދާ އާބާދީއަކީ 15,000 ކަމުގަ ވިޔަސް، ހަގީގަތުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންގެ އާބާދީއަކީ ބޮޑުތިލަދުންމަތީގެ ހަތަރު އަތޮޅުގެ 70,000 މީހުން ކަމަށް. އެހެންކަމުން މި ހޮސްޕިޓަލް ރައްޔިތުންނަށް އެކަށޭނެ ފެންވަރަކަށް ހިދުމަތް ލިބޭނެ ގޮތަށް ތަރައްގީ ކޮށްދިނުމަކީ އަޅުގަނޑު މިރޭ އެދޭ ވަރަށް ބޮޑު އެދުމެއް. ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް މިހާރު ވަރަށް ބޮޑަށް ޝަކުވާ ލިބޭ އާއްމު ރައްޔިތުންގެ ފަރާތުން ކުރީގަ ހެދޭ ބައެއް ޓެސްޓުތައް މެދުކެނޑޭ ވަރު އަވަސްކަމަށް. ދެން އޭގެ އިތުރުން ބޭސް ލިބުމުގަ ދަތިކަން ހުރިކަން މިރޭވެސް އަޅުގަނޑަށް ދެންމެވެސް މެސެޖެއް އައިސް އެ ވާހަކަ ދަންނަވާ ދެއްޗޭ. އެކަމަށް ފަސޭހަ ގޮތްތަކެއް ހައްދަވާ ދޭށޭ. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތް މުހިއްމު ކަމަކީ، ކުޅުދުއްފުއްޓަކީ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރި ފަދައިން މި ސަރަހައްދުގަ އޮތް އެންމެ ރަނގަޅު އިޤްތިޞާދު. އެހެން ނަމަވެސް، ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ބޮޑު ހީނަރުކަމެއް އައިސް، އަޅުގަނޑުމެންގެ ފިހާރަތަކުގެ ވިކުރާ ދަށްވެއްޖެ، އަޅުގަނޑުމެންގެ ކެފޭތަކުގެ ވިޔަފާރި ދަށްވެއްޖެ. ބައެއް ކެފޭތައް ބަންދުވެސް ކޮށްފި. އަޅުގަނޑު އެދެން ހަމަ މި ކަމަށް ރައީސް ވިސްނާ ވަޑައިގެން ގޮތްތަކެއް، އިޤްތިޞާދީ ސިޔާސަތުތަކެއް އަޅުގަނޑުމެންގެ ސަރަހައްދުގަ، ހާއްސަކޮށް މާލެ ސަރަހައްދުން ބޭރުގަ ވަރުގަދަ އިޤްތިޞާދުތަކެއް ބިނާ ވާނެ ގޮތަކަށް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ބައްޓަން ކޮށްދިނުން. އޭގެ އެއް ކަންތައްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މިއަދު ރީޖަނަލް ބަނދަރުގަ ފެށިގެން އެ ދިޔައީ. އަދި ހަމަ އެއާއެކީގަ އެއީ އަޅުގަނޑުމެންގެ ވިޔަފާރިވެރިންނަށް ލިބޭނެ އުއްމީދެއް. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑު އެދެން އަޅުގަނޑުމެންގެ އެ ބަނދަރު ކުރީގަވެސް ތަރައްގީ ކުރަން ނިންމާފައި ގޮތަށް ބޭރުގަ މަގަތު ފާލަމެއް ބޮޑެތި ބޯޓުތައް، ބޯޓު ފަހަރު ގާތްކުރެވޭނެ ގޮތަށް ތަރައްގީ ކޮށްދިނުން. އެއީ އަދި މި ކަމުގެ ފޭސް ދޭއްގަ ހިމަނައިގެން ނަމަވެސް އަޅުގަނޑުމެން އެދޭ ކަމެއް ވަރަށް ބޮޑަށް. އަދި މި ސަރަހައްދުގެ ވިޔަފާރިތައް އިތުރަށް ފިޔަޖަހާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އާދެ، އަޅުގަނޑުގެ އުއްމީދަކީ ރައީސްގެ ވައުދުފުޅާ އެއްގޮތަށް ކުޅުދުއްފުށި ސިޓީއަކީ އާބަން ސެންޓަރެއްގެ ގޮތުގަ ރައީސްގެ ދައުރުގެ ތެރޭގަ ތަރައްގީވެގެން ދިޔުން. އަޅުގަނޑުގެ ދުޢާއަކީ ކުޅުދުއްފުއްޓަށާ ދިވެހި ގައުމަށް ފާގަތި ފަހި މުސްތަގުބަލެއް މިންވަރުކޮށްދޭން. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ މޭޔަރ. ދެން ކުރިއަށް އޮތީ ރައްޔިތުންގެ މަޖިލީހުގެ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް މުޙައްމަދު ދާއޫދުގެ ވާހަކަފުޅު ދެއްކެވުން. މެމްބަރ މުޙައްމަދު ދާއޫދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ކުޅުދުއްފުށި ސިޓީ މޭޔަރ މުޙައްމަދު އާތިފް، ކުޅުދުއްފުށީ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑުގެ އަޚް ފަރުހަތު މުޙައްމަދު، އަދި އަޅުގަނޑުގެ އަޚް އެހެން މެމްބަރުން، ކުޅުދުއްފުށީގެ އިސް ރަށްވެހިން، ކުޅުދުއްފުށީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބަކަށް ވާނީ އެންމެ ފުރަތަމަވެސް ކުޅުދުއްފުށި ސިޓީއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ޓީމު ވަޑައިގެން އަޅުގަނޑުމެންނަށް ތި ފައްޓަވައިދެއްވި އެންމެހާ މަޝްރޫޢުތަކަށް ޝުކުރު ދެންނެވުން އަދި މަރުޙަބާ ދެންނެވުން. އާދެ، އަޅުގަނޑުމެންނާ މި ސަރުކާރުން ހަވާލުވީއިރު، މި ސަރުކާރުގަ އިޤްތިޞާދުގަ އެހާ ބޮޑު ހަކަތައެއް ނެތްކަން ތި އެންމެ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ދައުލަތުގެ ދަރަނި އޮތީ 120 ބިލިއަން ރުފިޔާ އަރާފަ. އަދި ނިމިދިޔަ އަހަރާ މިއަހަރަށް ސަރުކާރުން އެކިއެކި ބޭންކްތަކަށް އިންޑިއާއަށާ އަދި ޗައިނާއަށް ދައްކަންޖެހޭ ލޯނުތައް ނުހަނު ގިނަ. އަދި ދައްކަންޖެހޭ އަދަދުވެސް އެހާ ބޮޑު. އާދެ، 2026 ވަނަ އަހަރު ބަޖެޓުގަ ވަރަށް ގިނަ ކަންކަން، ވަރަށް ގިނަ މަޝްރޫޢުތައް ވަރަށް ކުދި ކުދި އަދަދުތަކާ އެކީގަ ހިމަނާފައިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، ބޮޑެތި ބޮޑެތި މަޝްރޫޢުތައް ހިމަނާލާފަ ކުދި ކުދި އަދަދުތައް ޖެހީމަ، އެ މަޝްރޫޢުތައް އޭގެ އަސްލު ގޮތުގަ ގެންދިޔުމަކީ ނުހަނު އުނދަގޫ ކަމެއް. އަދި މީގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، ވަރަށް ގިނަ މެދުފަންތި އަދި ބޮޑުފަންތި، ތަންކޮޅެއް ބޮޑެތި ވިޔަފާރިތަކުންގެ މަސައްކަތްތައް ކުރުވާފަ އެތައް ލާރިއެއް އެތައް ފައިސާއެއް ނުދީ އޮތްކަން. އާދެ، އަޅުގަނޑު ހަމަ ކުޅުދުއްފުށީގެ މަޝްރޫޢުތަކަށް އަލި އަޅުވާނުލާ ކުރިއަށް ދިޔުމަކީ، އެންމެ ފުރަތަމަ ކުރިއަށް ދިޔުމަކީ އެހާ ކަމުދާ ކަމަކަށް ނުވާނެ. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންނަށް މިއަދު މި ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫޢު 400 ހައުސިން ޔުނިޓް އަދި 2000 ހައުސިން މަޝްރޫޢު ދިޔަ ގޮތް އަޅުގަނޑު ކުޑަކޮށް ޚުލާސާކޮށްލެވޭތޯ މަސައްކަތް ކުރާނަން. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން، 2022 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަސް ތެރޭގަ ހަވާލު ކުރެވުނު މި 400 ހައުސިން ޔުނިޓުގެ މަޝްރޫޢަކީ 439 މިލިއަން ރުފިޔާއަށް 540 ދުވަހުން ނިންމަން ހަވާލު ކުރެވުނު މަޝްރޫޢެއް. 540 ދުވަހަށްވުރެން ގިނަ ދުވަސް އޮތީ ސެޕްޓެމްބަރު 2023، އާދެ، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިންތިހާބުވި ދުވަހަށް ހަމަޔަށް އައިސް. އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، މި މަޝްރޫޢަށް އެޑްވާންސް ފައިސާގެ ގޮތުގަ 79 މިލިއަން ރުފިޔާ ސަރުކާރުން އޮތީ ދައްކާފަ. 79 މިލިއަން ރުފިޔާ. އަދި ސައިޓް މޮބިލައިޒޭޝަން ނަމުގަ 27 މިލިއަން ރުފިޔާ އޮތީ ދޮންބޭސް ކިޔާ ކުންފުންޏަށް ދައްކާފަ. އަޅުގަނޑު މި ދައްކަނީ ކޮންޓްރެކްޓް މި މަޝްރޫޢުގެ ހަތަރު ބައިކޮށްފަ އެއްބައިގެ ފައިސާގެ ވާހަކަ. އެއީ 106 މިލިއަން ރުފިޔާ. ތިބޭފުޅުން ނިންމަވާނީ 106 މިލިއަން ރުފިޔާގެ މަސައްކަތްތޯ އެތަނުގަ ކުރެވިފައި ހުރި 600 ދުވަސް ވީއިރު. އަޅުގަނޑު ގަބޫލުކުރަނީ އެ މަޝްރޫއު 106 މިލިއަން ރުފިޔާ އެކަންޏެއް ނޫން، އަދި ކޮންމެ މަހަކަށް މި ދޮންބޭސް ކިޔާ ކުންފުނިން ސަރުކާރުގެ ތެރެއިން އޮތީ ކޮންމެ މަހަކު 1 މިލިއަން ރުފިޔާ ނަގާ ފިނޭންސް މިނިސްޓްރީން ދޫކޮށްފަ، 1 މިލިއަން ރުފިޔާ. މާނަޔަކީ މުޅި ޕްރޮޖެކްޓަށް ދޮންބޭސް ކިޔާ ކުންފުންޏަށް އެބައޮތް 125 މިލިއަނާ ގާތަށް ފައިސާ ދޫކޮށްފަ. ވަރަށް ގިނަ ރައްޔިތުންނަށް އޮޅިފަ އޮތީ. ދެން ބައެއް ބޭފުޅުން މިހާރު މި ސަރުކާރު އައިސްގެން ހުއްޓިފައި މަޝްރޫއެކޭ ވެސް ވިދާޅުވޭ. އެކަމަކު މި ސަރުކާރު އައިއިރު އެ މަޝްރޫއުގެ އޮތީ 8 ލައްކަ ރުފިޔާ ބާކީ ނުދެއްކި. އެންމެ 8 ލައްކަ ރުފިޔާ. އެ މަޝްރޫއު ހުއްޓެން ދިމާވީ މި ސަރުކާރު އައިސްގެން ނޫން، ކޮންޓްރެކްޓާގަ އެހާ ގާބިލިއްޔަތު ނެތީމަ. އެހެން ނަމަ މިއަދު ފެންނާނީ އެ މަންޒަރެއް ނޫން އަޅުގަނޑުމެންނަކަށް. ދެން ހަމަ އެގޮތަށް އަޅުގަނޑު އަދި ރައީސްގެ އަރިހުން ވަރަށް ބޮޑަށް އެދެން ފެނަކައިގެ މަޝްރޫއު އަވަސްކޮށްދިނުމަށް. 2020 ވަނަ އަހަރު، 2020 ވަނަ އަހަރު ސޮއިކުރެވުނު މަޝްރޫއެއް ފެނަކައިގެ މަޝްރޫއަކީ. އެ މަޝްރޫއު ފުރަތަމަ ކޮންޓްރެކްޓާ ހަވާލުވީ 15 މިލިއަން ރުފިޔާއަށް. 15 މިލިއަން ރުފިޔާއަށް ހަވާލުވެ، އޭގެ އެ ކޮންޓްރެކްޓާ އެ މަސައްކަތް ނުކުރުމުން ފެނަކައިން ނިމިދިޔަ ސަރުކާރުގެ 2022 ވަނަ އަހަރުގެ ކުރީކޮޅު އިންހައުސްކޮށް ކުރަން އަނެއްކާ 30 މިލިއަން ރުފިޔާއަށް އެ މަޝްރޫއު ފަށައިގެން މަސައްކަތް ފެށި. އޭގެ ޑަބަލް އަދަދަށް. އާހިރުގަ މި ސަރުކާރާ ހަވާލުވިއިރު އެ މަޝްރޫއަށް އޮތީ 45 މިލިއަން ރުފިޔާ ހަރަދުކޮށްފަ. ތިން ފެނަކަ އިމާރާތް އެޅޭހާ ފައިސާ. އަދި އެ މަޝްރޫއުގެ ޕަސެންޓޭޖް ވައިސްކޮށް ބަލާފިޔާމުން 45% އޮތީ ނިމިފަ. އެއީ ކޮންމެ ޕަސެންޓެއް ނިމިފައިނީ މިލިއަނެއްހާ ރުފިޔާއެއް. އާދެ، އޭގެ އިތުރުން ވެސް ދެން ރައީސް އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުންނާ މި ކުޅުދުއްފުށީގެ ގިނަ މަޝްރޫއުތަކުގެ އަޕްޑޭޓު ހިއްސާ ކޮށްލަ ދެއްވާފިހެން. އަޅުގަނޑުމެން މަޖިލީހުން އެންމެ ފުރަތަމަ ވެސް ފާސްކުރަން ޖެހުނީ މި މާލިއްޔަތާ ބެހޭ ރަނގަޅު އިސްލާހުތަކެއްގެ ޤާނޫނު. ވަރަށް ގިނަ ޤާނޫނު އިސްލާހުކޮށްފިން. އަދި އޭގެ އިތުރުން ވެސް އިޖުތިމާޢީ ގިނަ މައްސަލަތަކާ ގުޅޭ ޤާނޫނުތަކެއް އަޅުގަނޑުމެން މިއަންނަނީ އިސްލާހު ކުރަމުން. ރައީސް މި ނަންގަވަނީ ވަރަށް އުނދަގޫ ޑިސިޝަންތަކެއް. 2005 ވަނަ އަހަރުން ފެށިގެން ތި އެންމެ ބޭފުޅުން ވެސް އެނގޭނެ ރާއްޖޭގެ މާހައުލު އޮތީ އެންމެ ރަނގަޅަކަށް ނޫން. އިޖުތިމާޢީ ގުޅުން ކެނޑި، ގޭންގުތައް އުފެދި، މަސްތުވާތަކެތި އިތުރުވެ، އަދި އެކި އެކި ކުދިން ނޭދެވޭ އެކި އެކި ދިމަދިމާޔަށް ގޮސް ވަރަށް ބޮޑަށް އޮތީ މުޅި އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާން ވީދިފައޭ ދެންނުމަކީ ގޯހަކަށް ނުވާނެ. އަދި ދާދި ފަހުން މިދިޔަ ހަފްތާ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ގޭންގްތަކާ ބެހޭ ބިލް ތަސްދީގު ކުރައްވާފަ. ގާނޫނު އަސާސީ އައުމުގެ ކުރިން، 2008 ވަނަ އަހަރުގެ ގާނޫނު އަސާސީ ތަސްދީގު ކުރުމުގެ ކުރިން، ރާއްޖޭގެ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ކަނޑިޔާ، ވަޅިޔާ، އެކަހަލަ ބޮޑެތި މާރާމާރީތައް ހިންގުން. އާދެ، 2005 ވަނަ އަހަރު ޑިމޮކްރަސީއާ އެކު ރާއްޖޭގެ އުފެދުނު ހަލަބޮލިކަމާއެކީގަ މިކަހަލަ ބައިވަރު ނޭއްގާނީ، ބައިވަރު ގޯސް ކަންތައްތައް ދިޔައީ ކުރަމުން. އަޅުގަނޑު އެ މައުޟޫޢަށް މާބޮޑަށް ދާކަށް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑު ހަމަ އަދި ފާހަގަކޮށްލަން، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މުދައްރިސުން ގުޅަމުން ދިޔަ އެއް މައްސަލަ އެއީ ވޭޕުގެ މައްސަލަ. ވޭޕު ބޭނުން ކުރާ އުމުރު ގްރޭޑު 6ކަށްވުރެން، އެއަށްވުރެން ވެސް ދަށްވެފަ އޮތީ. ފާޑު ފާޑުގެ އެކި އެކި މަސްތުވާ އެއްޗިއްސާ އޭގެ އިތުރު އެއްޗިހި އަޅައިގެން ކުލާސް ތެރޭގަ، ފާހަނަ ތެރޭގަ، އެކި ތަންތަނުގަ ބޮއެ އެ އޮތީ ބޮޑު މުސީބާތަކަށް ވެފަ. އަޅުގަނޑުމެންގެ ދަރިން ސަލާމަތް ކުރެވޭނެ ގޮތްތަކެއް ނެތް. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، މީގެ 6 މަސް ދުވަސް ކުރިން އަޅުގަނޑުމެން ވޭޕުގެ އިސްލާހު ގެނެ، ވޭޕުގެ ގާނޫނަށް އެ އިސްލާހު ގެނައި ވޭޕް ބޭން ކުރުމުން. އިހަށްދުވަހު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ސިންގަޕޫރުގެ ޕްރައިމް މިނިސްޓާ އެ ވާހަކަ ތަކުރާރު ކުރިތަން. ވޭޕް ބޭން ކުރުން ނޫން އިތުރު ޗޮއިސެއް ނެތޭ ދެންނެވި. ޑްރަގް، އެތަންތަނުގެ ޑްރަގް ގާނޫނާ އެއްވަރަށް ހަރުކަށި ފިޔަވަޅު އަޅަން ވޭޕުގެ މައްސަލާގަ ސިންގަޕޫރުގެ ތަރައްގީވެފައި ގައުމެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ވޭޕު ގާނޫނު ބަދަލުކޮށްފި. މިހާރު މަނާކޮށްފި. އަދި ހަމަ އެއާއެކީގަ މެލޭޝިޔާއިން ވެސް އެ މަސައްކަތް އެދަނީ އެގޮތަށް ކުރަން ވިސްނަވަމުން. އާދެ، މި އާއިލާތަކަށް މި ފަހުގެ ޖީލްތަކަށް ދިމާވެފަ، ޒުވާނުން ހަލާކުކުރަން ދިމާވެފަ އެންމެ ބޮޑު އެއް މައްސަލަކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އަޅުގަނޑު އަދި ހަމަ ފާހަގަކޮށްލަން، އަޅުގަނޑުމެންގެ މި އިޖްތިމާޢީ ފޭރާން ވީދިފަ އޮތުމާ އެކީގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ގުޅުން ކެނޑިގެން އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރި ފަދައިން ޤައުމިއްޔަތުގެ ރޫޙު ވަރަށް ބޮޑަށް ނެތިގެން ގޮސްފަ ވަނީ. އަޅުގަނޑު ރައީސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ ޤައުމީ ރޫޙު، ޤައުމިއްޔަތުގެ ރޫޙު، ދިވެހިން މި ޤައުމަށް ލޯބި ޖެއްސޭނެ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. ބޭނުންހާ އެއްޗެއް މީހުންނަށް ގޮވާ އެފަދަ އެތައް ކަމެއް މި ޤައުމުގައި ވޭ. ހަގީގަތެއް ނެތް އެތައް ވާހަކަތަކެއް ދައްކާ. ހަމަ ދައްކާއިރަށް އެ ދައްކާ ބަޔަކު ދައްކާ ކޮންމެ ވާހަކައެއް ރައްޔިތުން ދަނީ ބައެއް ފަހަރަށް ފެންނަ އެއްޗިތައް ގަބޫލު ކުރެވޭނެ. ދޮގެއްވިޔަސް އެ ދޮގު ތެދަށް ހަދަންދެން އެބައި މީހުން ދެއްކީމާ އެ ދަނީ ގަބޫލު ކުރަމުން. މިއެއް ނޫން މި ކަންކަން ހުންނަން ޖެހޭނެ ގޮތަކީ. އަޅުގަނޑުމެން ޖެހޭނެ އިޙުތިރާމު ކުރަން. އެކަކު އަނެކަކަށް އިޙުތިރާމު ކުރަން ޖެހޭނެ. އިޙުތިރާމު ނުކޮށެއް ނޫޅެވޭނެ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން ރައީސުލްޖުމްހޫރިއްޔާ ނިންމާފައިވާ އަތޮޅު ކައުންސިލްގެ އުވާލުމުގެ ވާހަކައިގަ ބައެއް ބޭފުޅުން އެކި އެކި ވާހަކަ ދައްކަވާތީ މިކަމުގެ ކުޑަކުޑަ ވާހަކަކޮޅަކަށް އަޅުގަނޑު ފީނާލާނަން. އެންމެ ފުރަތަމަ ޤާނޫނުއަސާސީ ތަސްދީގުވެގެން އައިއިރު، އޭރުގެ އެޓޯލްސް މިނިސްޓްރީއަކަށް ހުންނަވާނީ ވަހީއްދީން ކިޔާ ބޭފުޅެއް. އާދެ، ވަހީއްދީން ބޭނުންވީ އޭރުގަ މި ކައުންސިލްގެ ބާބުގަ އެބައި ހިމަނަން. އަތޮޅު ކައުންސިލްގެ ބާބަކީ ވަރަށް ކުޑަކުޑަ ބާބެއް. އަޅުގަނޑުމެން ސިޓީއަކަށް ވެގެން އައިމަ، އަޅުގަނޑުމެންގެ ސިޓީގެ އަޅުގަނޑުމެންނާއެކު އިންތިހާބީ މެމްބަރުން ވެސް ވަރަށް ބޮޑަށް ބަހުސް ކުރި. މީ އަސްލު ކަމުދާ ގޮތެއް ނޫނޭ. އަތޮޅު ކައުންސިލަކީ މި ސިޓީއަކަށް ހަމަ ޔަގީނުންވެސް ބޭނުން އެއްޗެއް ނޫނޭ. އާދެ، އޭރުގަ 2008ގަ މަޖިލީސްތަކުގަ ބަހުސް ކުރިއިރުވެސް އެކަމުގަ އެންމެ ބޮޑަށް ލާމަރުކަޒީ ޤާނޫނަށް ބަހުސް ކުރެއްވި ބޭފުޅުން މިސާލަކަށް ބުނާނަމަ އިބުރާ އަދި އަފީފް ފަދަ ބޭފުޅުން ވެސް މި ކަމަކަށް މާބޮޑަކަށް އެޑްރެސްކޮށް، މި ކަމަކަށް ކޮންސެންޓްރޭޓް ކޮށްފަކާ ނެތް. އަދި އޭރުގަ ތިބި އެހެން މެމްބަރުންވެސް މިހާރު ނިޔާވެފަ އެބަތިބި ވަރަށް، ނިޔާވެގެން ގޮސް ވަރަށް ގިނަ މެމްބަރުން. އެހެން ނަމަވެސް ދުނިޔޭގަ ތިބި މެމްބަރުންވެސް މިކަމަކަށް މާބޮޑަކަށް އަޅައެއް ނުލާ. އޭރުގަ ވާދަވެރި މީހުން ވެސް މިކަމަކަށް އެހާ ބޮޑަކަށް ސަމާލުކަމެއް ނުދޭ. އަޅުގަނޑުމެން މިހާރު މި ގާނޫނަށް މިހާ ދުވަސްވެގެން އައިއިރު މީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ތަޖުރިބާ ވެސް ކުރެވިފަ އޮތް ބައެއް އަތޮޅު ކައުންސިލްގެ ބަޔަކީ. އަޅުގަނޑަށް ވެސް ހީވަނީ އަތޮޅު ކައުންސިލް އުވާލުމަކީ ސިޓީ ކައުންސިލް ނުވަތަ ރަށު ކައުންސިލް އޭގެ ޒާތުގަ ބާރުވެރި ކުރުމެއް. މުއައްސަސާތަކުން ވަރަށް ބޮޑު އޮޅުން ބޮޅުމަކުން ސަލާމަތްވާނެ. އަތޮޅު ކައުންސިލް ނެތި ސިޓީ ކައުންސިލަކުން ސީދާ ރައީސް އޮފީހަށް، މިނިސްޓްރީތަކަށް އެބަ ލިޔެވެމުން ދޭ ސިޓީތަކާ އަދި އިތުރުސް ބޭނުންވާ ކަންކަން. އަތޮޅު ކައުންސިލެއް ކޮންމެހެން މެދުވެރިޔަކަށް ވާކަށް ނުޖެހޭ. އަޅުގަނޑު ގަބޫލުކުރަން އަތޮޅުތައް ބެހިފަ ހުރީ ރަށްތަކުގެ މައްޗަށް. އެހެންނަމަވެސް އެންމެން އެއްކޮށްފަ، ބޮޑެތި އެލަވަންސްތަކާ އެއްޗެހި ދީ، ސިޓިން އެލަވަންސް އަދިވެސް އެކޮމޮޑޭޝަންއާ ފުދޭވަރަކަށް ބުރާގަ މި ގާނޫނު ނުވަތަ ލާމަރުކަޒީ ގާނޫނުގަ ގެނެވުނު އިސްލާހުތަކަކީ އެހާ ރަނގަޅު އިސްލާހުތަކެއް ނޫނޭ. އަޅުގަނޑުމެން ރައީސް ވަރަށް ތަފްސީލުކޮށް އެ ގާނޫނު ގެނަ ބަދަލުތައް ކިޔާ ދެއްވީމަވެސް. އާދެ، ކައުންސިލްތަކަށް ދިމާވާ އެންމެ ބޮޑު އެއް ދައްޗަކީ ވަޒީފާގެ ކުދިން ނެގުން ކަމަށް މޭޔާގެ ވާހަކައިގަ ފާހަގަކޮށްލާފި. އަޅުގަނޑު އެއަށް ސީދާ ރައްދު ދޭކަށް ނޫން. އެހެންނަމަވެސް އެކަން އޮތްގޮތް އަޅުގަނޑު ހާމަކޮށްލަން ބޭނުންވޭ. ސަރުކާރުގެ ހުރިހާ ވުޒާރާއެއްގަވެސް އޮގަސްޓު މަހުން ފެށިގެން ވަޒީފާތަކަށް އެދޭނަމަ ކުންފުނިތަކަށްވެސް ސަރުކާރުގެ ފިނޭންސް މިނިސްޓްރީގެ ހުއްދައެއް ހޯދަން ޖެހޭނެ. އެ ހަމައެކަނި ކައުންސިލްތަކަކަށް ނޫން، ހުރިހާ ވުޒާރާއަކަސް. އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑުމެން ސިޓީ ކައުންސިލަށް އިންތިހާބުވިއިރު، ސިޓީ ކައުންސިލްގަ ތިބީ 19 ވަރަކަށް މުވައްޒަފުން. އަޅުގަނޑު ވަރަށް އުފާވޭ މިއަދު ގިނަ މުވައްޒަފުންތަކެއް އެތާ ތިބީމަ. އާބާދީއަށް މާބޮޑު ބަދަލެއް ނަޔަސް، މިއަދު ސިޓީ ކައުންސިލްގަ 150އެއްހާ މުވައްޒަފުން އެބަ ތިބި. ރަށުގެ ގިނަ ކުދިންތަކަކަށް ފުރުސަތު ވެސް ލިބޭ. އެއީ ވަރަށް އުފާވާ ވެސް ކަމެއް. އެންމެ 19 މުވައްޒަފުން އަޅުގަނޑުމެން ސިޓީ ކައުންސިލް އިންތިހާބުވިއިރު ހުރީ. އަދި ވަރުގަދަ އެސްޖީއަކާ އެކީގަ އަޅުގަނޑުމެން އެ މަސައްކަތް ފެށީ. އަޅުގަނޑުމެން އިންތިހާބުވިއިރުވެސް ވަރުގަދަ އެސްޖީއެއް ހުރި. އަދި ވަރަށް މޮޅު ބޭފުޅެއް. އަދި ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން، މިހާރު ސިޓީ ކައުންސިލްގެ ގްރާންޓުގެ ގޮތުގަ 48 މިލިއަން ރުފިޔާ އެބައޮތް. އަދި ޖުމްލަ ސިޓީ ކައުންސިލްގެ ބަޖެޓުގަ، އަޅުގަނޑުގެ ރަށުގެ ވާހަކަތައް އަޅުގަނޑު ބޮޑަށް ދައްކާނެ. ޖުމްލަ ސިޓީ ކައުންސިލް ބަޖެޓު މިއަހަރު 117 މިލިއަން. މި ބަޖެޓަށް ހަދާފައި ވޯކް ޕްލޭންއަކަށް މި ގާނޫނަކުން އެއްވެސް ހުރަހެއް ނެތް. އަދި މި ގާނޫނުން ކުންފުނި ރަނގަޅު އިންވެސްޓަރުން ހޯދާ ކުންފުނި ގެނެސްޔާ ކުންފުންޏަށް ވެސް ހުއްދަ ދޭ. ކުންފުނީގެ ކަންތައްތަކަށް ވެސް އެއްވެސް ހުރަހެއް ނެތް. އަދި ބްލޮކް ގްރާންޓުން ބައެއް ކެނޑުން، އަޅުގަނޑުމެން ރަޖިސްޓްރީވެފަ ހުންނަ މުއައްސަސާތަކުގެ ބިލްތަކުގަ އެ އަދަދު ނުދައްކާ ހުރިއްޔާ، އެ އަދަދު ކަނޑާފަ ޖަމާކުރުމަކީ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މައްސަލައެއް ހެނެއް. އެ ހަމަ ބިލް ދެއްކުން، ޖަމާވިޔަސް އެ ބިލް ދެއްކުން. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، ލާމަރުކަޒީ ނިޒާމުގެ އެންމެ މުހިއްމު، އެންމެ ރީތި ސިފަޔަކީ މިރޭވެސް މިތަނުން މި ފެނިގެންދާ އެއް ސިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަ ދެއްކުމަށްފަހު، ވާހަކަފުޅު ދެއްކުމަށްފަހު، ކުޅުދުއްފުށި ސިޓީ މޭޔާއަށް އެ ފުރުސަތު ދެއްވުން. ވާދަވެރި ޕާޓީއެއްގެ މޭޔާ، އެހެން ނަމަވެސް އެ ފުރުސަތު ބޭނުން ވާހަކައެއް ދައްކަން ފުރުސަތު ދެއްވުން. އަދި ރަސްމީ ޖަލްސާއެއްގަ. އެއީ ލާމަރުކަޒީ ގާނޫނުގެ ރީތި ސިފައެއް. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާން، މޭޔާ ފާހަގަކޮށްލެއްވި އަދި އިތުރު މަޝްރޫއެއްގެ ވާހަކަ، އެ ރިކްރިއޭޝަނަލް ހަބެއްގެ ވާހަކަ. އަޅުގަނޑު މޭޔާ ދަންނަވާލާނަން މި ސްޕޯޓްސް ކޮމްޕްލެކްސްގަ ހިމެނޭނެ ރިކްރިއޭޝަނަލް ހަބުގަ ހިމެނޭ ހުރިހާ ކަމެއް ވެސް، ފިޓްނަސް ސެންޓަރަކާ މިފަދަ ހުރިހާ ކަންކަމެއް ހިމެނިގެން މިކަން ކުރިއަށްދާނެ ގޮތަށް މިއޮތީ ރޭވިފަ. އަޅުގަނޑު ވާހަކަ މާ ދިގުކުރާކަށް ނެތިން، ވަރަށް ލަސްވެސް ވެއްޖެ. އަޅުގަނޑު އެދެނީ މި ސިޓީއަށާ އަދި މުޅި ޤައުމަށް ތަރައްޤީއާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ބައްދަލުވުން ނިމުމަކާ ހިސާބަށް އައި. ވަޑައިގެން ދެއްވީތީ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ބައްދަލުވުން ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމުގައި ބައިވެރިވެ ދެއްވުން އެދެން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ.